မင်္ဂလာရှိသောနေ့ရက်လေးဖြစ်ပါစေပရိသတ်ကြီးတိုင်းဆောင်လေးများဖက်ကြမယ့် channel ကနေပြန်လည်လို့ကြိုဆိုလိုက်ပါရယ်ဒီနေ့မှဆိုပရိသတ်ကြီးအတွက်ရွေးချယ်ပေးထားတဲ့ဇာတ်လမ်းလေးတစ်ပုဒ်ကတော့ဆိုင်းစရာတက္ကသိုလ်တရားအောင်ရေးသားထားတဲ့ဆန်ဖြူချင်းသေးနဲ့စေတလုံးရှင်ဆိုတဲ့တိုင်းဝတ္ထုဇာတ်လမ်းလေးကိုနားဆင်ရမှာပဲဖြစ်ပါရဲ့ရှင်ဟုတ်ကဲ့ဒါဆိုရင်တော့ဘလို့စိတ်ဝင်စားဖွယ်ရာဇာတ်လမ်းလေးတစ်ပုဒ်ဖြစ်မလဲဆိုတာကိုတော့အခုပဲတင်ဆက်လိုက်ပါမယ်နော်ရှင်နေသည်စာပေပညာရှင်ကြီးဟုတ်တယ်ဝါဤအာတုဘရဲ့နယ်လေးဖြစ်တယ်။အာတုဘအခမ်းအနားမှာစီစီကားကားရှိခဲ့တယ်။သို့တော်လည်းထုံးစံအတိုင်းအခမ်းအနားပြီးဆုံးသွားတဲ့နဲ့တိတ်ဆိတ်၆တွေ့သွားပါတယ်။နေမောတဲတော်မင်းနေပူတန်ကြောင့်အရာရာတိုင်းတည်ပူလောင်၆တွေ့ရနေပါတယ်။ထို့အတူဟူဆန်းနဲ့ဟူကျင်တို့ညီကိုနှစ်ယောက်ဤရှင်နေနိုင်လဲပူလောင်၍နေပါတယ်။သူတို့ဤအာကုရာမြင်းမုံရွှေတောင်ကြီးဖြစ်သောဖခင်ဟုတင်ဝါကိုယ်လုံးသွားခဲ့ပြီမဟုတ်ပါလား။ဟူဆန်ကအသက်14နှစ်၊ဟိုကြီးကအသက်73နှစ်သာရှိသေးတယ်။ဖခင်အရေးအဝါသားအောက်တွင်အေးချမ်းပျော်ရွှင်စွာနေထိုင်ခဲ့ကြရင်ပီတီကလေးငယ်များတစ်ဖွဲ့ဘဝအကြောင်းဘာဆိုဘာမှနားမလည်ကြသေးပေ။ယခုတော့ဖခင်ကြီးဤရင့်လည်သောနေသည်ပင်သူတို့ဤဘဝစတင်ခဲ့ရပြီဟုဆိုနိုင်ပါတော့တယ်။ဟူတင်ဝါသည်ဟူဆန်တို့ဤမိခင်ကိုယ်လုံးသွားပြီလျင်ရှီလန်းဆိုသောအမျိုးသမီးတစ်ယောက်နဲ့ဒုတိယအိမ်တော်ပြုလိုက်ပါတယ်။ရှီလန်းသည်မိတွေးပီပီဟူဆန်းနဲ့ဟူကျင်တို့ညီကိုနှစ်ယောက်ကိုမကြည့်ချင်။ဒါကြောင့်ဟူထင်ဝါကွလွန်သွားတဲ့နဲ့ရှီသမ ्या ပစ္စည်းအုပ်ဆောင်တွေကိုလဝတ်ကြီးအောက်ကဟူဆန်းတို့ညီကိုနှစ်ယောက်အားအိမ်ပေါ်မှနှင်ချလိုက်ပါတော့တယ်။ဟူကီယာသည်ခန္ဓာထေဝါစွာတည်ရှိပြီးကီယာအတွင်း၌အကြံကြားရလောက်အောင်ပင်တိတ်ဆိတ်ငြိမ်သက်နေပါတယ်။ဟူဆန်းတို့ညီကိုနှစ်ယောက်သည်ကောင်းကောင်းကရက်နေတယ်သူတို့ရင်ရှိမှာမိတွေးဖြစ်သူရီလန်းရှိနေတယ်ရီလန်းရဲ့မျက်နှာကခက်ထန်တင်းမာပြီသူမသည်ဟူးထင်ဝါတေဆုံးသွားသည်ကိုဝမ်းနေခြင်းမရှိသည့်အပြင်ဝမ်းသာနေအောင်မည်ဖြစ်ဟူးထင်အပေါ်မေတ္တာရှိပြီမဟုတ်ပဲငွေမဲ့၍ယူခဲ့သည်မဟုတ်ပါလားမင်းတို့ဖေလဲသေးပြီမင်းတို့စံကုန်မြေလေးညီကိုနှစ်ယောက်ကိုငါထမင်းရှာမကျွေးနိုင်ဘူးဒီအိမ်မှာလေးဆက်ပြီးတော့မထားနိုင်တော့ဘူးကဲကို့ထုတ်ကိုယူပြီးထွက်သွားကြပြီတော့အဲလိုပြောကအထုတ်တထုတ်ကိုဖောက်ကနေမိအောင်ပြစ်ချပေးလိုက်တယ်။ဟူဆန်းတို့ညီကိုနှစ်ယောက်သည်သူတို့ချင်းရင်တို့ရောက်လာသည့်အထုတ်ကလေးကိုငုံကြည့်မိရာထုတ်ထုတ်ကလေးတဲ့တွင်သူတို့အတွက်အဝတ်အစားအနှဲငယ်များပါရှိနေတယ်။မင်းတို့နှစ်ယောက်ရဲ့မျက်နှာကိုငါမတွေ့ချင်တော့ဘူး။အခုပဲထွက်သွားကြတော့တတော်ရဲ့ကျွန်တော်တို့ဘယ်ကိုသွားကြရမှာလဲဗျ။မင်းတို့ဘယ်သွားသွားငါလုံးမဟုတ်ဘူး။အေးဒီရင်ကိုသာပြန်မလာကြနဲ့။ဒီရင်ကပစ္စည်းဆိုလို့အတူတခြားတော့မင်းတို့နဲ့မဆိုင်ဘူး။တတော်ကျွန်တော်တို့ဖေကတိတ်ဆန်းမင်းတို့ဖေသေးပြီဒီအိမ်မှာမင်းတို့ဆက်နေစရာအကြောင်းမရှိတော့ဘူးထွက်သွားစားဟူဆန်းတို့ညီကိုနှစ်ယောက်သည်ရီလန်းကိုယွန်ကြလေတယ်ရီလန်းကအတ္တမမောင်းထုံနေတော့အခါဆက်၍မနေရတော့ဘဲအထောက်ကလေးကိုကောက်ယူကထွက်ခဲ့ကြလေတယ်သူတို့ဤခြေလမ်းများကတော့နေဦးနေမှာအနောက်ဖက်သို့တိမ်ဆောင်သွားပြီကောင်းကင်ဘော်တွင်တိမ်ဖြူများသည့်လေနှင့်တူလွင်မျောနေပြီပင်ရံမြင့်တက်၍ကြီးငယ်ကလေးတစ်ကောင်ကဘာသာဘာဝတိတ်တိတ်ကျွေးနေပါတယ်။ဝင်းကျင်တစ်ခုလုံးလွမ်းမိုးဖွယ်ရာตาရာလာပါတယ်။အကိုကျွန်တော်တို့အိမ်မှာမနေရတော့ဘူးနော်။အတော်ကြီးကြီးလန်ကအတော်ရက်ဆက်တာပဲ။ကျွန်တော်တို့ကိုအိမ်ပေါ်ကနေမောင်းချလိုက်ပြီ။ကျွန်တော်တို့ဘယ်ကိုသွားရမှာလဲ။ဘယ်မှာနေကြမှာလဲ။ဘယ်လိုစားကြမှာလဲ။ဟူဆန်ပင့်သက်ကိုရှိုက်လိုက်မိပါတယ်။အကိုကျွန်တော်တို့ဘယ်လိုလုပ်ရမှာလဲပြောပါဦး။ညီလေးရေတို့ရဲ့ကုသိုလ်ကံလို့ပဲသဘောထားလိုက်ရတော့မှာပေါ့ကွယ်သူတို့နှစ်ယောက်ဒီတောက်တန်အတွင်းသို့ရောက်လာကြပြီမဟုတ်ပါလားပဝင်းကျင်တွင်မြေပုံမှတ်တိုင်များဟိုတစ်ခုဒီတစ်ခုရှိနေကြတယ်တောက်တန်အတွင်းရှိဝေယုံပင်များမှလည်းလေးတိုက်သောအခါတရှဲရှဲမိတမ်းများထွက်ပေါ်လာတယ်လူသူကင်းမဲ့သောတောက်တန်မြေမှာအတန်ငယ်သူများအတွက်ကြောက်ရွံ့ထိတ်လန့်စရာပင်ဟူဆန်းတို့ညီကိုနှစ်ယောက်ဒီလည်းကြောက်ရွံ့စိတ်များဖြစ်ပေါ်လာကြတယ်သို့တော်သူတို့ဒီနောက်ကြောင်းလှည့်ဖို့စိတ်မကူပဲတောက်တန်အတွင်းသို့ဆက်၍ဝင်သွားကြလေတယ်။မကြပါသေး။တက်တက်လွန်လွန်ရှိနေသောအုတ်ကူတစ်ခုအနီးသို့ရောက်ရှိသွားကြတယ်။ထိုအုတ်ကူမှာဟူတင်းဝါဤအုတ်ကူပင်။အုတ်ကူရှိတွင်ဒူးထောက်ချပြီးရှိကူကတော့လိုက်ကြပါရယ်။ဟူဆန်းကဖိဖိရဲ့ကျွန်တော်တို့ကိုပြစ်ထားခဲ့ပြီပေါ့နော်။မျက်ရည်များမှလည်းထိမ့်မနိုင်သိမ့်မနိုင်ကြဆင်းလာပြီးခေါင်းကငိုကြွေးလိုက်ပါရယ်။ဖိဖိမရှိတာနဲ့အတော်ကြီးကြီးလန်ကကျွန်တော်တို့ကိုအိမ်ပေါ်ကနှင်ချလိုက်ပြီလေကျွန်တော်တို့ဘယ်မှာသွားနေကြရမှာလဲကျွန်တော်တို့ဒုက္ခရောက်ရပြီ
มีบ้านแม่ยี่กูนี่เอาอีพี่ก้าจีกเวสียงกังลาบีเลยมีตัวสูสีกวนลงตัวบีพี่ตัวพากันจีดีเลยมีตัวมีอะไรหน่อยดอมีมาเอาปะยี่กูนี่เอาดีพากันเอากูเสียด้วยจู่ๆป้าอ๋อโมจุ้ยนี่แกย่าเอเชียมีอะไรที่วิวิกงส่งตัวมาเลยปัจจุบันอุตส่งตัดที่เวลาตัวมาหูเจ็บเป็นพี่เด้อกูโมชอบดอมเลยเขาไปยังนี่เลยจะน่ารู้ไปรู้เรื่องจำเลย ฮูเซนมาพี่จะตัวบ้าตัวเดียวเปลี่ยนเสียเอ็มชีรอบิมเข้าบ้านละไปสั่งอะไรจากกูเย่ฮูเซนเสร็จมาก็พี่ตัวบีชัดเจนไปชีแล้วไปไล่ต่อเท่ากันเลยกูพี่จีไรยะเท่าเท่าไหนตัวนี้กูเนี่ยเอาจ้ะเอาไว้สักขนาดนั้นต้องรีส่งชีเลยไว้สักอันนี้เอ็งเท่าต่อเอาไว้เอชงเลยกูจุยารอซาต้องเสียเนี่ยเป็นแต่ต่อค่ะปัจจุบันมาปาวะแค่ตาเวซาเสียปามาปาวะจะน้องไปสั่งอะไรจ้ะเอ็งกูเปล่านี่เลย ได้สานี่เลยกูสาเสียงต่อชาเลยโอเมทุ่ยใช่ไหมวิญญาณได้แค่ลาดีเลี้ยงเนี่ยดูไม่เปลี่ยนตัวเฮนเนี่ยมีเลี้ยงยังลาดีกูช่วยใช้ไม่ได้จ้าเลยหูเส้นนู่นนี่กูเนี่ยเดี๋ยวกูเดี๋ยวจะไล่มีจ้าเลยตัวด้วยอาศัยจ้ารู้อันนี้ใจนายเฮนเนี่ยมีทั้งปอลาดีมาทุ่งสานาดีมาเข้าปลาละวันยังเป็นยังดีจะเชื่อเชื่อมีแต่เบิกาใช้หน่วยเลือกชาในจ้าเลยตัวนี้กูเนี่ยเออเส้นว่าวันเนี่ยเฮนเนี่ยทั้งปอลายาเสดูอุติแล้ว
ตัวนี้กูเนี่ยเดี๋ยวกูเดี๋ยวแล้วกูเต้นจะสอนสักกันไปเสียตัวที่อยู่แล้วตัวนี้จ้าเลยย่าเจ๋งเต้าแต่มีเรื่องนี้จ้าที่หูโตอธิพิธไทยแลนด์เจ้าอย่างนี้จ้าวะเลยอากูจะนอนไปจ้าเลยลูกยอมไม่ได้เลยมาข้างสุวรรณนาบัวริกาอายุเลยจ้าหนามยาลามติอยู่เนาะนี่เลยเอ๋ลูกพี่ไหนมาบุเดี๋ยวก็เห็นจะนี่รับพี่ป้าเลยไหมทุกเช้ามาแล้วมาแกนี่ยามามีอย่างนี้จะปอนี่เลยฮะคุณมามีอย่างดูเดียมเหรอ มีอย่างเชียนดูชิมาบ่ล่ะตัวจ้าสูมาจ้าวะเจ้เต้าแต่เมียสาวด้วยมีอย่างเธอปอนี่ด้อเอ็งลีตะลังกูจุ่มเนียนลายยาวะเลยเห็นแหนมยาตีทัวเอ็งลีมาเธอปอนี่เจน่ะว่าเอ็งลีพี่เด้เอ็งเนี่ยมาไม่อย่างมีพี่ทัวนี่ตะเกิดดูเห็นแหนมยาเลยเธอปอนี่บ่เลยอากูเอ็งหาประตูเอ็งเลยอากูเลยมาตีวูจะนอนรู้ตัวรู้พี่บ่มล่ะกิซามชิวเจนี่ตัวที่จ้าละบ่ยี่กูเนี่ยแค่เต้าเต้าชาวตัวลายจ้าย่ะ มาจ้าวะว่าเอ็งเลยเชิดตัวยาวเชิดตัวมาเลยเอ็งเชิดโน่เอ็งเชิดโน่ประตูเลยว่าเอ็งเดี๋ยวมาเอ็กเวอร์ตัวสกัดแทนทับบอลอะไรข้าก้องในตัวผู้เดียวแล้วทัวร์ลาดีก็จุ่ยไหลยาวอะไรข้าก้องจีมาเจ้าเป้ามาอามาอยู่ยังชิบีเมลอนพิวพิวตัวข้าก้องเนี่ยเจ้ามาพูดยังก้องตัวยาวตัวชิดตัวพี่ยาอเมริกูเซนเนอร์กูเจโน่ลูกกันเนี่ยออนไลน์มีจ้าวะเลยตัวต่อข้าก้องจีก้าเต้ใจสังหูตัวบ้ายาซาที่พี่จ้าตีเรื่อยจ้า จะยังใส่ตัวกูเช่นเช่นเท่าไรไปแต่เงี้ยเมนูเนี่ยน่าใช่ไหมดอเต้าแต่มีเลยบ้านเราจะอะไรจะนอนรู้ข้าก็ที่ดีหูแสนรู้ว่าที่จะจะแก้ไขจีไรไปมาแล้วเสร็จแต่จอเมนูเนี่ยอ่ะเสียจีหูเทียนไหวตาเรกูเขาบ้านเลยขมยะน่าใช่ไหมดอที่เขาอยากลาบอลทอยเมนูเพียเอากูลากิซานำเฮาล่ะเขาบ้านเลยขมยะอืมเมนูเย่มีด้วยดอกอ่ะเมนูกูเอ็มวานในชาไรบีมเฮาล่ะพี่อ่ะ อู้ว่าเป็นเรื่องตีอะไรเก๋ๆๆอาจจะกูเว้นจ้าอู้แสนดูว่าไอ้เนี่ยตัวพี่ขออะไรไปว่าเองก็เลยด้วยนะแต่แต่เชียนเชียนแต่แต่ยายชิลูนี่เด้เก๋ทันจ้าทันจ้าข้าเข้าใจดีอู้แสนดูว่าทันกันไปมีบัวมาให้อู้ชาไรเด้ปีดอเจ้ากับไปจ้าในบีเมนูเลยสร้างในจ้าเราอย่าบอกเก๋สร้างในจ้าว่าจะไม่ให้หน่วยคู่แข่งจุ่ยเด้จะเล่าจะเศร้าซาบีให้มาสร้างในตัวเองเอาปาริยาสร้างตัวในจ้าว่าเลย เจ้าอย่าเห็นใจเลยอ่ะไปรู้เนี่ยเลยสร้างลูกกังยีลาสร้างลูกกังมาเลยขมยาอะคือลูกจุ้มวีดาจีสุดจะมาเลยจะนอนรู้มาหัวใจอันนี้จะไม่ปาร์โรโอ้เจ้ากะเมนูกูสิเดน่าเนี่ยจุ้มวีดาวะเมนูเย่มีวีดอกะอะคือลูกยศเลยไหมสุดละเจ้าตีวีดาไปเฮ้อู้ว่าติเกะเฮาล่ะเฮาเดเมนูเพียเอากูซาบุตัวเจ้ากูใครน่าเลยเมนูนี้กูเนี่ยเอาจังกูเปียวตัวอะไรแต่เนี่ยยาเสียมชิวเชลเลยปีดาเนี่ยมังโตเมลูเลยปาร์เลยได้จังเจ้ากะจูบี
ကိုရမဲနေကြပြီဖြစ်ကြောင်းထင်ရှားနေပြီတဲ့ခါကုန်းကြီးကဒီတိသားမှာမင်းတို့ရဲ့အမေရဲ့ဆွေမျိုးသားချင်းတွေလည်းမရှိကြဘူးမင်းတို့အဖေရဲ့ဆွေမျိုးလည်းမရှိဘူးပြီးတော့မင်းတို့ကိုလက်ခံထားဖို့ကလည်းမင်းတို့မိသွေးတော်နဲ့အချင်းများများမှာပေါ့ဘယ်သူမှမလက်ခံကြကြမှာမဟုတ်ဘူးမင်းတို့တော့ထောက်ပါပဲဟိုစန်းတို့ဒီကိုနေရောက်မင်းနိုင်ငံကလေးများဖြစ်ရှိနေကြတယ်မင်းတို့ဒီအရမှာဘယ်နည်းနဲ့မ
มิโนพี่เอพี่ซีรีก็ไปใส่ไปมิโนก็มองท้องไรไม่สุราอารมณ์ก็ยังมีในใจเลยถ้าพี่ไม่ตู้เย็นมองชีพงก็อาจจะกูสูดเดียมเผาละชีพงก็จะรู้ป้ามาเว้ยมาส่งจ้าบุแต่แกรู้มิโนทำไม่ตัวจ้าบุสูงชีเลี้ยงอ่ะตู้มองชีพงก็รู้ปีรอมิโนรู้กับพี่มาได้ใจเลยมิโนนี่ก็จะงั้นใช่ไหมก็มาบุกว่าที่นี่เราเต็มชีวิตที่มาไม่เอเลยจ้าบุมันน่าจะมาตัวจ้าบุจะนอนรู้ไปเลย มิโนเป้าตัวใหญ่มาไม่ตีลมเผาละเขาบอกเลยพี่กันเลยวิ่งรถเข้าไปเจ้ากันเลยป้ามามากูยินดีหนอแค่เด้มิโนเดือดกังซงอะไรตั้งโลกอะไรตัวผู้เป็กเว้ยพี่ตั้งโลกอะตั้งโลกอะสุดโต๊ะสกามาหูเส้นดูด้วยเส้นลงหน้าโต๊ะสกับพี่เด้ตั้งโลกอะเขาละขมยาเขาเด้ไม่เป็นไรเชงอะตั้งโลกอะมาเจ้าเลยจะสร้างกิจได้ทำมาเดียวเช็คเฮเร่ลุติยาเลยจ้าจ้าตั้งโลกอะเรื่องตัวใหญ่ไม่เป็นไรสวยมือรี ไม่สุดที่เงี้ยจริงๆคือชาวเวทุชินัยไหมรู้ป่าวว่ามาแค่เดี๋ยวข้าสุดละจงดูยามาว่าไปยาจ้าไหมยังจงดูยาตั้งยาแค่เคเรโกยังใส่จอลันไหนยามไหมไม่รู้ว่ายาจ้าลีรู้ไหมแต่นี่ยูยาบีจีบีน่าจะมาไหมกูว่ากูเชื่อป่ะกูยังไหนอ่ะจูซาจายาลีไหมหูเส้นเนี่ยหูเจนดูดีข้ากงจีป่ะเจสุเตมิจารีเลยเจ้าแม่พยากรอย่าสู้บีตัวยาจ้าจีพี่ต่อข้ากงจีนั่งลงตากาชูเส้นลาบีเลย ลูกตาบุกูย้อยจีบีส่งเพียรวิมยาจังเลยเพราะว่าติงเงี้ยซะยาลาจารีไม่รู้ที่มาในลูกพาจูมามชีบูทุกข์ยาวเชียนตายาวไหมจ้าจังป้ามาตั้งยศเองด้วยดามนิจานีรอเพราะว่าเอ็ดดูแต่ยาดูแต่จังชาวบีบูจูซาชาบีรอหูซานุนิโกนิยาวดีเชียนเอ็นไอคงอาเต็มยาตัวก้าไม่เล่นเจมยาพี่บอลอะไรตั้งโลกกูตัวก้าพากย์สวยมิวตาเจมยาไม่สวยติงหามยากูชาวพุยมิวส่งเพียรไรจ้าวารอเลย ลีหุยยันได้แค่ลาเรจ้ะเท่าแทนเรียนใช้สวยทาร์เรมีเงินเหลือใช้ยังไงตัวมาเลยสบายเข้าไหนไทยในใจดีชีแลนเอชีพงุ่มมองหน้ามาเนี่ยเอาอีเจียมยาดีชีมยอมยอมเชิดไว้ชีพงุ่มดีอัตลิเซกันชีบีเย็นอาพอตัวนี้ต่อเอเยตมาดีเอาเชิดเองจะคุเล่มูเย่ลาบีชีแลนดีมองเชิดตัวกูมันนิมิวในสวาจิไลบีมีเล่ดีลูดาจะในกองจะในการต้องนิเมสวยเอียบออกมา เจ้ามาท้าไหนดอกอูในท่าอะไรมาเว้ยฮะมามาเลยพี่เจ้าดูมองหน้ามาเนี่ยไปสีดาวูที่เราดอกมาเส้นกาเจนสามานี่หูเจ้าว่าท่าเกเรปิสิรีเนี่ยนามาพบเอเจ้าเอี้ยต้องจารีเนี่ยไม่มาตัวไหนมาบูเอเนี่ยเอี้ยต้องจารีอาจารย์มาพบูลุยยังเอาไม่งอจารอเม่ปามีมาไม่งอมาโมดูเลยเพื่อจะมาเอามองกูเอ็มว่าเขาท่าบีเลี้ยบ้าเต้าเรกูรอเอ็มว่าในชาไรเด มีรีบปีปีเยสเซเดลูไม่งอจามาปอตัวเสมากูตัวบ้านในกูเล่าจ้าพับเชิดอะไรไม่ใช่นั่นลูกพี่จีพี่อะไรตัวเจ้าเนี่ยจุ่มเองหัวคุยกันในรีก้าตัวกูในชาในเนสูบีป้าทุกข์กามาลาปีจ้าวแม่มาตีบูชิบะในที่รู้เว้นในท้องมาละเจ้าที่รู้มาในรูปเป็นลูกนี้มาเลยหัวคุยกันในรีก้าจะในเจ้ากามาปีบูรูมาพี่อะไรบูได้เจ้าน้าเจ้าเอี่ยงรู้เรื่องมาพี่ไหมได้ไหมป้าแค่จ้ามาลูเลยจะขาดเลยเชื่อใจยังพี่ได้ไหมป้าพี่อะไร งาตัวเราเชื่อใจยังไหมเฮาล่ะมามาเราจำเฮาล่ะที่เกิดจากเจ้าดาวอยู่ไรป่าไหมเอ๊ะแล้วแม่สวยเลยพี่บีเราเราจำเชื่อมาสิเนาะใช่จ้าจะมาปะที่ลูกเราอยู่เจ้าด้วยแล้วหลังกี่ชั่วโมงป่าวิถ้าพี่แม่ถ้าพี่แม่พับเฉยเลยเจ้ากูไทยไทยแต่นานเนาะพี่มาบอกมาใหม่ฮ่าฮ่าป่ะเจ้าด้วยวันนี้ต้องพี่แม่สวยหัวคุยกันในเรียนยังไงเอามาไปร้องมาเป็นเสียงเจ้าดาวอยู่เลยเป็นอะไรอ๋องาสีมาเลย คู่แก่สาธิตเลยงาใครเนี่ยเราจะเอาเลยงูเจ้าเนี่ยเปล่าเฮาล่ะคู่มาสิมาคู่แก่สาธิตภาษาหนูเลยมาใหม่ถ้าพี่แม่มองหน้ามาสุนังกาจะไปเอาสุนังกาจะไปไม่เลยนี่ฮะงูยามาเรื่องแม่ปอลีเฮาล่ะเฮาเถอะก้ามีนี่เจ้าตั้งหลูน้าเต้าหน่อมาปีไหนบุงางานเราแม่ปีไหมงานเราเฮาล่ะนี่ละปอเอ๊ะงานเราแม่ปีไหนไหมงานเราไม่รู้ป่ะเนี่ยเก๋แต่ต้องทาร์เลยแต่ต้องเฮาเถอะลี เจ้ากาลิชอบไปไหมมามาเลยดูไปบ่ดูไปหูเส้นในหูเจนุนิโกเนียวอ่ะและสาบชอบเย่พ่อมุดตั้งไปยังชิลังกาตบอดูไล่ไปชิลังกาเต็มไม่ชาไลติโกหูเส้นโนนิโกเนียวตีไหนจะมีสุวาลีมันแค่เนียวจีดีแต่ยังลาบาสอบชาจารียาชินัยไปหุ่นเจนิโกลองเซนโซลันซานิรีตัวนิโกเนียวดีจอลังกาลีจังเชาลังลาจามารีตัวจ้า งี้จะอันนี้ไงเนี่ยข้ากงจีเทปีไล่ต่อซาตาพยายามยิ่งขาดเอาปลาเกลี่ยเลยไอ้เช่นนี้ถือดีวิวิกงส่งตัวไป
ในวันนี้มาก้องเกี่ยมาดูจะจ้าเด็ดจะสามีแต่ลาวารีตัวเลี้ยงยากูพี่ไปชีจิงคีนี่ลายเกจายาในเอาตาหมอบ้านนวลในลาจารีอากูจะนอนรู้ขนาดน้าเราเองก้องไม่ทันเลยนี่เลือดบ่ไปเลยตัวนู้นอู้ดีตีเป็นจีตัวเองเอาไหนทั้งงาอันน้าอยู่ไรจาวารีนี่เพียงกูพี่แต่ใจขาดแล้วลีบีด้วยตัวอีหมอบ้านมือดีกูพี่เปล่าตัวสิเลยตัวนี้มาแล้วมาแกนด้วยไม่ใช่ที่กูชินเลย ไม่ใช่ด้วยยานาทาโต้ลิตาแมนด้วยกองเดินขี่เด็ดเด่นช่วยเลี้ยงจีมีอาศัยใส่เกล้าวารีอากูจะนอนรู้ตั้งแล้วไปกูตัวทำไม่สวยลิซี่ตัวยามาไรซี่ยามไม่ทันเลยฮะแต่ก็หน้าบอกลิซี่พี่ตัวยามไม่สวยเพราะเสียก้องมาเวนี่เลี้ยงลิซี่จริงหรอล่ะซี่จริงหน้าบอกกูยัยแต่พี่เห็นตัวชาจูตัวยามชาจีข้ากองเด็ดที่พี่ไล่ตัวลูกชี้แล้วดีตัวมาอีหมาชี้พ้องกูเสียลบีเท่ากับพี่นายทีมเข้าไปละ อากูขนาดนี้เปล่านี่รีบพาพี่เจนนุเลยมองหน้าหนีไปกูจะนอนรู้ทุกข์ซาตานกามีอ๋อเข้าตาไหมดูซาไลจาระเปล่าข้ากองจีปีไลตีซาตาพยาวิกูเท่าอยู่ปีซาตาไลจาวารีจะขนาดเจ้ามาจะแต่เสียงพยาวตัวเลยกูจะนอนรู้ตัวซาลามไรตัวซาลาเปล่าในเอาตาทายามาทาไลเสมาเลสเซตต์จอไม่นัวดีนี่มายังหนีจาระกูนี่กูนี่อยากเล่นจีไลเด็กค่ะ ตัวแทนตัวอุติลานี่ตัวเดียวก็ด้วยลายอะไรเฮ้ฮะอาจารย์มาตัวแทนตัวแล้วล่ะนี่ตัวมาชีพผมพี่นี่ตีกูด้วยลายยาดอจังไปตัวยาจะข้ากงจีด้วยซาจะมันแกนี่ตีมาเข้าไปละงานนี่ไรใช่ละโมนี่บีไม่นัวที่มายังในจาระกูไปเลยลิซี่บีอดอจังลุไม่ใช่กูรังเกจาระละเข้าไปเลยบีจะนอนรู้หัวอุ้ยจีกูทดตัวจังมาวะยังมาลาจาระมาบูรอจีอีหลังอ่ะจะนอนรู้เอ็มเปียลามาอุจังนี่เดี๋ยวเข้าละใช่จ้ะ เป็นรูปแบบยามลาบูเมนูอาเป็นสูรุเลยแต่แกชดว่าจะเรามาละแต่แกตัวมาวะเมนูตัวลูกมีเพียบูจ้าเมนูชดตัวเองดูดีอะง่ามาอูมีรูปีบีเยสเซเดลูกพี่จะมาบอกมาม่าเมนูไรชาบีเปลี่ยนคนไรอะเมนูพี่เลยง่าอูขันไรเดจะนอนรูปเปลี่ยนคอตัวไม่เข้าละแกเมนูเนี่ยงานนี้เปลี่ยนไรแค่ไปหรอจะนอนรูปไรตัวบุญยาในสามอ๋อเมนูอาบ้าจังไรเชียร์อะไรพี่จะมาอู ฉันเอาไปเปียสิมือดีกูไล่ฉันไหมตัวนี้เป็นตัวนี้รอไหมพี่มาพี่อย่างนี้กว่าไม่เปียสิมือตาเจนุ้ยเป็นมาชีเรสุราไม่ตีลูละฉันเอาลูกไล่ฉันมาบอกเฮ้ไอ้พวกนี้พี่มันนี่เนี่ยงานอะไรกูเอซิซินไล่แค่จ้าเซนฉันเอาลูกไล่ไหนมือเปียอ่ะมาไม่อยากพากามือดูเลยพี่ยังสวยยังชีพองซาตีเปียลาวาเลยหูเซนนู่นนี่กูเนี่ยว่าแพนซีโบจูซาไล่เดหูเซนก็ยี่ลี่ปีหูเจงกูเอาเปียตัวลูกตุกูรันเล่ทรัพย์ดีเลยคุยกันเลยไม่รู้พี่รู้หรือไ
ตัวดีตัวรู้อ่ะพามีตัวดีเนี่ยใช่เนี่ยในเซมีเพียจ้าน้าเลยทำอะไรเอ็ดดี้เนี่ยคุยกันเลยไม่รู้เพียบีบังเลยองเอาเองหูซ้ายเล็กกว่ากูพันส่วนไรเดือดหลบหลบไปซะหูซ้ายมามีว่าคุยกันเล็กจ้าตัวมาเลยตัวดีในการพูดเรื่องยาวชีนี่จ้าบีหูเจ๊ดีกูพิจารณาพามีตัวดีกูจุยารอเจ้ากูก็ละลายคุยกันเลยไม่เอาเมียงเอาอาเขนจินได้ละ ผู้เจ้าดีชีพองอีเล็กเท่าตัวเขาอยากแค่เพียบปาตัวลีโดเลยลูกจะโน่หรอไอ้ลูกเบี้ยก้าพันเจ้าท่าดีชีพองอีเล็กตัวเพียกไอ้ชายลายไปชีพองสู้ชาสาวอีเล็กไปผู้เจ้าก็ลุกไปลายยาเลยตัวตาเช้าเช้าทัวตัวไปคุยกันตีผู้ท้าเพียงนี่เลยที่ท่าเมื่อมาจ่ายเพียงในตัวผู้เจ้าก้าที่แรกก้าน้องเลยจีไรเสียมาชีพองอีที่เรากันเจ้าก้าตัวอีเชียวว่าเต็มตัวอุ้งยาวตัวมาเลยช่างได้ไหนจะไม่ชีโดไป แกนเจอไรเฉยเพี้ยอาบอมยาวแต่ตัวเป็นเมียเท่ตัวทุจริตตัวมาเลยฮ่าฮูซ่าลูกคนนี้ออนไลน์ไม่ได้ฮูเจ้าชีพองกับเมียเท่ตัวกันชาไรเปลี่ยนเผาปลาละนี่เลยฮูซ่าจะเจ้าเจ้าให้ออกเข้าไรไปฮูเจ้าจะไหนตัวเปลี่ยนเผาปลาตัวนี้กูเนี่ยเอาสิลองชีกูจะจ่ายเปลี่ยนเผาปลาเฉยจ้าเจ้าชีเล็กกูเนี่ยตัวเปลี่ยนตีส่งตัวมีมาตีชาลาไปได้นี่เลยเธอจะมาชีพองอีเจ้าลองตัวยี่โม่แต่จะทับออนไลน์มาเลยเก๋เป็
ตัวตาเป็นท่าไปแล้วแค่ไหนมันได้ยามาแล้วเนี่ยมีบอกมาเจ้าคือจะลงกูเกาอยู่กับเบี้ยเบาเลยไปกันเกาท้องมาอยู่แล้วมั้งทีหูซ้ำเบี้ยเบาเลยต่อเจ้าแค่ทีชีพ้องอีเมียนาเด็ดที่มาตัวเลยเมียนากูแล้วว่าพี่เอากระดิ่งที่ยังพี่น้องเสาตัวเลยตัวอีเลช่างลีเมียจามาเนี่ยตัวตัวเมียอยู่สี่จานละเลยหูซ้ำที่แล้วตัวไปที่ยังพี่นี่ต่อชีพ้องกูจะเด็ดที่กางเงี้ยเจนี่ไม่ได้แต่ขนาดเดิมมาคุยกันเลยไม่ยอมอัดเต็มยังไงเท่าก
Nau song lai paari, tu dai, dro taat ji bi wien la bi, chi rao pi, gan chong lai to, shi po yi chi rao gan cha gu, lu a mu shong lai ba. Amali! Miu, man lao ta lao, nai sep bi mai. Ai lu o ngau ga, lena pa san do bi, u san na gu lai la re, jaku ma u san da di wien la bi, chau chau yung yu pi, lu lai ta ga tra bi doa ba re. Kui ka, ma bi ne, jen lai sa. Tro zhe ma, ni ka ma a dai, shong lan la ni tu diya gu dui lai ya ro. Get on with them all. Ailu ohi akuni down like bari. Eddie now. Kaba a dai. Shall na nidu tando. Akuti. Be like doamarore. Nizi piazza nide. Ye can't shout daya la barnibi. Emia do libye linily. The pew pew di calo nivari. Tolu di. At that don't say tokashi. Luya di up silide. A nea with samya. Wissin taga. Kanai that the lelis his way tari. Get on with them all. Who sent the ohi akuni down ye. Bila doya, aneh yang we luyen ni malam makan tu ayau tu, emak mending kalau time biar mimo leca doa wale. Nanti, jenuh kebab om ya. Ha, kuna macam we mshow ni. Ailu orang ini bila di si pangkut lanci lai de. Si pangkut, nak kau masih jalan doa tu mian gua tukjalai bi. Hei kang, ngasih aku cacing tua san. Luyen ga, nak kau gua shong lai de. Hei kang, ngasih aku cacing tua san. Cukup doa aku suing ga. Oh, Mia, tizen ni aku, kami, Mia senar dah, pisu piya di dapo. Si Pongi lecapi, luye doka yau tua ramye hu, husan tema lade, tu dole. Si Ponga takai lade ne, luye ga kama dagu leh ribya suetau ga, kau cha lade, wen le doka do leh amya tap olaro. Susha do oye tanzi le tap olari, si Ponga miba do oye ne leca tua li dole. Husan, ni long piu tua gede, ane ya wen luye di, ate ni long keme ga. เจ้าเสียใจเจ้าตัวพี่เจ้าที่ฉันเห็นดีมากไปละน้องจีจะน้องกูยิบีเรื่อยจีจูจะมาเลยงาไม่เอากูยิบมาพ่อไปจ้าไปเลยไม่เอากูยิบเรื่องลูกละงาเอาป้ามาจีจูเดินสามลูกงาเอาใจใครไปจูใส่จ้าเจ้างาตัวส่งมาเลยจ้าไปตัวหลานน้องจีเอาใจใครไปจูใส่น้องจีอาตัวป้ามาไม่รู้ผัวเขาละอีบ่ไปรู้ป้ามเลยไปเลยไม่เอาเสียสุดตัวละจะน้องเสียสุดบ่าวจะข้าอย่างนี้ลูกเดียวกูดูอย่างละจ้ามา เลี้ยงอยู่ชุดท้ายในเนี่ยน้องจีเอเสกเด็กกูเอาออกเลยบ้าทุกข์ยากดังงามมั่งเหรอเพ่แล้วไปจีนีรู้ก็บับเชิดเลยไม่แม้ทามาก็เพ่ข้ามาสู้กูเป็นตานักกูชินากังสมัยตัวน้าเสียกูยิ้มบุ๊คเส้นสั้นเลยเป็นเพราะมาสู้ตัวบ้ากูอากูจีนีมาเว่ไม่เอาตัวกับเราขับไปหรอไม่เอาตัวกูเจ้าแค่ในป่าเลยเดี๋ยวเขาละเขาบอกเลยจะนอนเลยเจ้าจังในเราไม่ได้เอ้ตัวเจ้าแค่ที่ตัวเราเหรอไม่เอาเสียไปอยู่ใต้ไข่แม่สวยตัวไม่เอาอย่ามุนายด
po, ke, ngatwa me. Sekarang so nane luye di husan gu cok hingga terkwa tua baru re. Si ponga tisong tua cebi, luzo luyong madiau amai se tain tua ceb seli re. Husan ti si pong tua wane jikwe je alim pipa, mika wasi tu pi tua bi, ngoji lai pa re, miye te tuen tuen si seng lu ni pa re. Nili, nili. ตัวแต่ดีนี่เพียงกูเช็ดตาใต้ขั้นล่างตัวเล็บเย็นเอ็ดดูเอาไว้ตัวเลื่อนปลาตัวเลยตัวโตหูเจี๋ยตัวเปลี่ยนได้มาจ่ายยาบ้าหูเจี๋ยก็ตัวส่งขวาตัวไปแล้วก็บอกด้วยตัวเดียวเท่าจะให้เขาบอกเลยหูเสียตีนี่ก็ว่าด้วยทุกเท่ากันงูจุ้ยในมีดเลยมีอะไรสีกาลุในวันเลยอย่างตัวอีสองเลนส์ว่าหูเสียท่าจะตัวมีดเลยแล้วมีอะไรบอกด้วยอุดหูตัวหลานในใจเลย หูเสียตีเลยไม่ยอมมาเล็บเชี่ยวลาเกลี่ยเลยตัวอีเวซามยาเนี่ยปีเจนีปีไปเที่ยวมาเลยจะจ้องจ้องมีกาซาลองนี่ปีตัวเพี้ยนนี่ยังมาให้ก่อนไม่ไปตัวเลยหลังจากนี้ตัวมากองลีเดียวก็หลังทัวร์นาทีก็ตัวลายยาเลยทุกกองลีมาหูเสียเนี่ยตัดดูเยอะดูแค่ไหนให้ก่อนไปตัวเลยเพี้ยนงาหูเสียหูเสียเฮาล่ะเฮาเต๋ไม่ดีไม่มาเฮาบุ๋มเฮาล่ะมาเฮาเปล่าจับเพี้ยนไปยาเลย สู้เราอย่างก้าสู้เราอย่างเฮาล่ะแต่ก้าวมาเลยไม่จ้าบุบบ้าละงั้นเราอย่างก้าโหเวทีมามีที่อยู่บ้านเราตาเลยเชื่อที่อาทัวร์ไลน์ที่อยู่ยาวล่ะมีมีว่าหรือก็ตีก่อนมีอ๋อถ้าสู้ไม่ต้องเข้าใจปะเฮาเต๋กองลี่อาอุ้งเส้นกูเชื่อตรงกองโซ่ที่ไหนไปงั้นเนี่ยไม่ชูจังลูกก่อนเลยไม่เนี่ยงาปวดดูรีบปะวะไม่อาทิมานี่ละงั้นรู้ไหมที่เด็กก้าแล้วบอกมาในปีเลยไม่อยู่ที่อะไรไปสานในปีเทนเน่เฮาเต๋ มีเงาตั้งเงี้ยจริงที่เอาลูกตัวท่าไม่สวยมีเงาขึ้นเจมีเงาไม่อยู่ตั้งเงี้ยจริงที่เอาลูกตัวท่าไหนมาเลยก็มีงั้นเอากูไล่เขยชูจังตีหูสังกูอยู่เลยตัวข้อสังตัวลีเดซีชีด้วยทำไมใจจะใส่ชีนี่เดอเลวเจนตามามีอัตเทนตามามีกางเว็บเยอะทุกสีเดียมี
สาตาลิชิโตแล้วไปอพยพจากทมิสันที่สายพิเศษเลยทมิสันนับวันยิ่งนับวันย่าไม่ย่าไม่วันนี้สาตาลิชิโตแล้วไปอพยพจากทมิสันเลยด้วยลูซิกาลุนิมาเลยเก๋ตั้งยังไงวะตาซาบิโตชิจูบาเบกว่าเนี่ยเอาตาอาปาเรียสาตาลิจาวาเลยชูจ้าตีหูเซนเทปุยมีมีอันนี้มีมีอันสานัยดูพิเศษเลยแต่ขนาดเดิมมาเป็นสาตาปิซิโตเลยทุกค่ะตั้งยังไงมิสันเนี่ยงาหูเป็นมาเป็นที่ตัวเวลาเอาไหมก็มี เสวยสาตาวิสังดีวารีเจ้ามีจ้าตัวก้าหูซ่าสาตาวิสีตัวรีดูดอยู่จังพิมลาตีบ้าเอเชียมีดูวีกงส่งตัวรีชูจังกับปอมลาวะทุเซให้กองรีทำไมบูบีพี่ฮะทำไมบูบีลีไม่รู้สาบีหรอภาษาแบบเวียนนี่รู้ยามลาวกว่าพี่ว่าไม่พี่จะน้อยแต่เงี้ยเจ็บยังไงพี่ว่าไม่พากว่าหูนี่ต้องได้กองรีละยามลามาพี่ฮะไม่ภาษาเป็นพี่ไม่เป็นยังไงเจ้าตีไม่พี่พี่สุดๆเลยที่สุดที่อยู่ทำพี่อะไรหูซ่ามีลมชูตัววารี ปีว่าไม่เปล่าตัวอีกเขาในเรือท่าต่ออัตโตกลิโกเชียวกะวิซาลิมยังกูนายอยู่ไรเดเอ็มเอาท่าลาเซงะมีดูอีกทีแล้วกะวิเนงเอ็บเทปีไรเต็มหกบาลาชูมาเปล่าที่เราในพาร์ลอยามาเลยเปล่าไม่รู้สาธารณที่เดียวกับกาวูจะนอนไปเลยไม่เทปีเสียไปเสียมชีลาบุพเพาละเขาไปเลยถ้าสุดเลยไปเลยจะเจ็บเป็นหูซ้ายอุ้ยเท่ากลิโกรู้อยู่ไรเดไปเสียมไปไหนไม่อยากเวชาริโกตั้งไรเดที่เราไม่เลิกไปเนี่ยเปล่า เฮ้ก็สกามาชินเองคุณจะเจ๊งอาศัยเนี่ยทว่าซะฮูซันป้ามาเมื่อไหร่หนอเว้ยสั่งเดี๋ยวมาก้องไงใส่ชากะทว่าหลังเกียร์ลีโร่เองตู้ปอจะไปใหญ่ตัวต่ออยู่จังกูมาจีมันแอบเชนเอมีเดจะเจ๊งจะข้ามมาไม่ตุยบุตรลุงเงี้ยเดียวกูยองจีบุคักเคี้ยลาจังติงแกงสายยาลาลีเดฮูซันที่เชื่อใจอย่างเฉาไหลแต่เนี่ยตัวยามาตั้งไงจีนี่เป็นเช่าตัวเนี่ยเลยกว่าเฮ้สกามาแต่ทว่าปอลายาสีตัวจีไรเดค่ะ ชีวิตมั่วมั่วเย่แล้วล่ะในตอนยูจังหัวตัวลายยาเลยตัวอีเลเทน่าแป้นที่นั่งไก่ทาร์เลยชอบซาละอ๋อไม่ทำไม่ใส่หมางอ่ะพี่ชายเก็บไปแล้วไปเอาตัวอะไรแป้นที่ตัวเวลาเลยกว่างาทำไม่ใส่กบยังเอาลาหรอไม่เอามาตุยยาลาหรอในไรชานีดากล้ากว่าชูจังอ่ะจูจังสิริอ๋อพี่นี่ตัวเลยตัวนี้จะกล้ากูหูเสียไม่ยอมตัวบ้านี่บ่าวไม่เอางาจุ้ยวิวาเลยสุมาไม่เอาป้าสาวทำไม่รู้ไปวิชาตัวยาลาเลยใส่เสียอ่ะที่อยู่ตรงอยู่ไรจ้า วิมลาลุงง่ายอุตส่าห์รีบไปไหนจ้าคุณรอง่ายอุตส่าห์ถูกชิ้นนี้บีน่าเสียมาเก้ามาอุกะท่าเลยป่าหรอไม่มาอุตส่าห์มีเชงง่ายเองจะอยู่ไว้ป่ะซาเสียมเชงเลยง่ายไปจีว่าไหมอุตส่าห์ถูกชิ้นกูทบมาจ้าวะตัวเลยตัวเดียวเทเชื่อใจตัวในเจนจ้าชิ้นจังยังกูนี่ย้ายอยู่เจงอ่ะแล้วเราจะเส้นไปเลยไม่อุตส่าห์ไม่บีก้ามาบีเกล่ะตัวสูแต่ยังแต่ละแต่นี้นี่ยังมีอะไรลีลีกงส่งตัวบี หูสันติอยู่จังด้วยมีกันเลยตัวช่างลากเกตีมาแต่เนี่ยเป็นชีตัวบีแต่เนี่ยตัวนายหูสันติอยู่ตามชูเจนตัวปัวมาลุยเลยตัวกองลิ้นยาพี่แม่มาติพี่ลาวาเลยตัวเนี่ยดูแล้วบอกมาจังเลยจะสานิกเลยตัวอีปัวดีอยากเล่นใจเกมแม่บีไม่ยิ้มไม่ยามมาติจ้าตัวปัวพี่เคเลยตัวต่อกูว่ากูบีกูชีลาปอกูยันไหนต่อเชนี่รอพี่ลาเลยนี่ตัวสุดสิหูสันติ แต่นี่เด็กชายชายด้วยตัวมีอะไรท่าดีใจแต่งหน้ากับตัวนายบุ๋มเอเมย์เป็นเจ้าสาวคู่นี้แค่ไหนเนี่ยกางเกงบอดด้วยแล้วเท่ๆตาดีเลยแล้วอย่างเช่นวิ่งเจ็ดคู่ลงตายาลับปากในบาร์เลยมีส่วนด้วยสาวอบยัดคู่ชีเลยทุกสาวอบยัดที่ชูเจ้าเนี่ยหูแสนดูสักแค่ชายานี่ยัดคู่เป็นหูแสนที่เนี่ยเนี่ยปีพี่ตีจ้าเอ็มบอกนายดีว่าตัวอีปัวกูเปลี่ยนเลยเส้นสามีได้แต่พี่ขาขาชาเนี่ยมีบาร์เลยชูจังก้า ฮูซันนี่พับเช่นนี้อะไรไม่เอ็งไหนเดี๋ยวละงาเอ็งมีอะไรบ้างกว่าตัวนี้เอาดิจะคุยรอแต่แกไม่สวยเงี้ยชามยาเช่นนี้ชาบีนี่กูยินแต่เพื่อแต่งย้อนเส้นด้วยนี่มีดิพี่ยังรับไว้เลยพี่เส้นนั่นเลยลูกพาเจ้าทูมาเลยกว่าเส้นนี้ยาลาไว้ชิเมไอเสียงชินาไอเสียมาแม่เพียงมีอุ้ยชิบังกาปองเจ้ามาพี่เอาไว้ชิเลยงาลูกจ้ะลูกพี่ตัวมาเจ๋งดีเลยงามาลูกเชื่อมาบุกว่าเฮ้ฮูซันนี่พับเช่นนี้อะไรงาที่มาเส้นมันดีเจนเ
ก็ไม่รู้ว่าเมื่อไหร่ก็ตัวเมื่อไหร่ก็ใช้ชนะกูเฮ้ยเด้ก็ไม่เลยไม่ตัวเจนเอ๋สวยงามตาบ้าบูหูเสียงอ่ะอยู่จังอ่ะแล้วจีลาเลยตัวก็อินยูกลีมาทัดตัวมีสุวาลีชูจังเนี่ยแรงขวายารมีมเข้าปลาละนั่นเลยทิ้งมือมาเนี่ยละจะไปสุรบจริงยิงวิลาบ้าบีกว่าถ้าจะไม่ตัวเมื่อสวยไม่แน่ดูไล่แค่เมย์เฮ้ยไม่ไล่แค่เมย์เหรอล่ะอิลี่ไม่ยอมใจบูละ ฮะแต่ลูกพี่ไล่จ่ามาเลยไม่ไล่ไล่งาต้องวันตายยาออกมาไม่ต้องพูดเรื่องสวยงาไล่มาปะ
mana mulai nane, tu dia ni terus jami, belu le. Tapi kau nak apa? Tuh ni awak dia aku dia, sokai lagi jami de. Nanti tanya lapa ni dulu. Tuh ibu awak dia, tanya lapa lemi hu, siungji tanya ni de. Tanya mu de. Kayi langsung aje caca do, ayah pun di sini de dua. Langsung mama pun sega tanya ni barai. Usan tu de. ใครตัวมีอะไรจะสื่อในไลฟ์บางหลังเกจายาถ้าอย่างนี้ตัวยาวสีลาจารีในยาวตาเนี่ยเล่บอกมาสิงาเมื่อมาจีได้ช่วงหลังเกจายาอาจจะหัวสีกาลาไปเนาะเขาเด้ที่มาเตี้ยเนี่ยเราเนี่ยบีแรงขี้จังสงสารจีลาปอเนี่ยตัวเผื่อตัวจามาเลยไอ้หนูมีลาหรอหูซ่าป้ามาเป็นคนไหนไม่เป็นเลยอีลีอาทิตย์นี้จีลาปอกว่าถ้าแท้ไม่มาหูสีดีเลยเนาะอีตรงนี้เราตัวสีดีเลย ตัวนี้เอาเส้นในทางเกษตรก็จะมีอาจารย์เล่ากันซาตอกเข้าใจอะไรอย่างนี้ยาชีดองวิจารณ์เรื่องกูยิ่งเวชชาตัวหูเสงาจิจิปะเอาสู้สังทักเก็บไว้เก๋ยูเรตเป็นเราชอบอีกอ่ะเช่นนี้เก๋เข้าใจอะไรปะในเอาตาหูดีๆงี้มั่วจีมีตัวเป็นเฉลี่ยใจมาเลยถ้าอย่างนี้ดูเอลเป็นสีกาลาเลยทุกทีเช่ยูเล่เล่าสอนด้วยซาตอกใส่ด้วยสีใส่ด้วยยืนนับพิสิยาวชาติใส่มีอาเช่สีกาแต่งใหญ่ในบาร์เลย แต่ยิ่งจะสิ่งอะไรกว่างานรู้ต่างหน้าแบบใส่เนื้อกับเวมเอสเวฟว่าเบาไปหูเสียงอ่ะยังนี่ไรเด้มาก้ามูดูใจตัวกูยอมมองดีเลยตู้ต่อตู้จงตัวเกียร์ที่เอพี่มีอาการคาตีสุยาลาเลยมีตัวเพื่อตัวกูชุดมีอาพิสิตเองอ่ะเอ็มมามาเนี่ยทางเกเรบางเพื่อตัวกูลูกอ่ะแล้วจะทำยังไงเนี่ยเอพี่ไม่ชีวาเวน่าจะทั่วทั้งหมดเกมเองอ่ะเสียสักแค่เช่นจ้ะยิ่งเพื่อตัวนี่เลยตีกูให้กูเกียร์ยาวาเลยน่าจะยืนหน้าใส่กู ตัวอีสก้าไม่ซ้อมีสู้ชาต่อโอเฮแต่เมียทับบอลลาติโกจ้าลายยาเลยเกล้ามูจ้าบ่าวเชยแต่เมียเบลแต่เมียชูจ้าในอุซานุยันไทยตัวอีโอเฮแต่เมียมายืนหน้าใส่เนี่ยมาทับบอลลาเจม้ายืนหน้าใส่กูแต่เมียใจหนีไปกว่าเขาเด้มาใส่ดูมาแก่ไหนในการเนี่ยเผยเตเจน่ากูสงสารจ้าเจ้าเจ้าเราต้องเอาแต่เมียทับบอลลาเลยอันนี้ยังเวก้าก้าวสู่เนสตาลุตุก้ายืนหน้าใส่เนี่ยมาทับบีลาจ้าติโกจุ่มยาลายยาเลย ชูจ้าเอาลูกตัวจ้าเองก็ไม่ตัวจ้าจะเอาช่องดูข้าวอย่างนี้เอาไหมไม่เจ้าสามานี่ก็ไว้จีบไว้กันทุกที่อย่างเงี้ยบ่พาไว้จีบไว้กันเลยเข้าเด็กคุณป้ามาจีไรสั้นเธอก็แล้วแน่ก็จะกันสองท่าจ้าต่ออาณาตามยาปีล้วนละจ้าดีก็จุ่มยาลายยาเลยฮะทุกข้าวมาไปหูเสียงกันยี่ตัวไปทับยี่บุจูจ้าลายยาชูจังก็นิสามาองกว่ายืนหน้าใส่ก็ลุยแต่ยาได้ไหม ในการเนี่ยจะมีอภัยในอาณาตามยาที่จะยินสายมีลายจารีแต่ยังมาไม่รู้สิเนี่ยไว้ท่าเฮ้ยแล้วเนี่ยชาจังในการเนี่ยอภัยตามยากาอภัยมาแค่ไม่คุกแขนจารีเพียงแต่ต่อใจเพื่อนยาพี่บอกลาเราเลยโอ้เฮ้ใจใครแต่ยาดีวิ่งจริงจริงกูลองเปิดลองใจตัวเลยชูจ้าในอุซานดูดีใจเว้ยกูเงี้ยมองเจนี่มีจารีใจเว้ยมาจะซาเดจะซาพี่ทางลาบีในการเนี่ยอภัยตามยาแต่พี่เอ้ยในลาจาวารีตัวแต่เย่ใจเว้ยกู มีดุในยาบาดีในการเนี่ยพูดตามยาดีทับยี่บุจูซานในใจพี่บีเฮไม่รู้สิเนี่ยไรจ้าอาณาตามยาดีไล่แหล่งได้ใครจ่าเลยในการเนี่ยการตาที่ยาดีอัตโตตัวกูเลสวยก้ากมูชูรูทับยี่ลาเลยหูซานรูปตัวอุติกาพี่ลาเจอาณาตาในยาเลยพี่ไล่ลาเลยหูซานรูปกับยากยาน้าโซไลเดชูจังก้าตุลาเทียโตเทมาแต่มูพิสิริปาเลยเมจ้าเฮ้ยไม่จีบาวตัวจังอาลูบะชาวโลกก็ยังเหนียวเม ทุเรศไม่พี่รู้เลยมั้งล่ะอาณาตาเนี่ยเอาดีในการเนี่ยพูดตาโกมีลาเลยวันนี้ได้ใครจ่าเลยเดี๋ยวแทนต่อใจพูดในดูสู้ชาเจริญต่อโอเฮแต่เมียทับบอลลาเลยอาณาตาเนี่ยมานักการเนี่ยพูดตาอีเลชเช่เลยจ่าตัวเลยทุกทุนักการเนี่ยพูดตาเมียเลยมีบอลเลยจ่าตัวเลยตัวอีเลเทมาเธอเกลียดีขั้นแรงแรงตัวลุ้นเสียงตัวมาเลยทางอารุจะคุยยี่เว่ยชูจังก็เอลูกเจ้าก็มีบอลจ่าในต่ออัตโตเกลียดกูก็อยู่ไรเด้ชูจังไม่มาแล้วจ่าเลย หูซานเลยมันในนายตัวเวปีไหนตัวยาโรเลยหูซานเลยอยู่จังโนมองให้ในจาวาบีแต่รู้แต่ย้อนตัวว่าปีลวงเกจายาอยู่เย็นตัวเป็นยาวแม่ไม่ติดยาวชีลาจารีชูจังไม่เล่าปนในเราเราดูข้าวจะรวมไหมชูจังก็หาใจชิมอะไรไปเลยไม่อยากพาชีลาเลยแต่พอจะรู้บอกว่าป้าไม่ใช่ซาจิลีงาอยู่ในนาสังกุวิ่งกุมเราจะสิ้นเราอยู่ในนาฬิกางาชิโกใส่ใส่แม่แม่ยาวหลานเอ็มเฮาละในบ่าว ไม่ใช่กูยาวลายยืนนาฬิกาเพียงมาไม่รู้เลยฮอร์นี่มาเลยไอ้เทียมาพารีปาเลสุราไม่ตีลุล่ะอะคู่ตียามาปอเจ้าเจ้าสวยๆไอ้กะลิกูพูดงาไม่บอกตัวตัวชาไลเด็กค่ะฮ่า
มีบอดเองอพูดแต่เจ้าไม่ยืนนามยาพูดพูดเลิกตัวว่าเลยชิวเจ้าแต่บอกเจ้าสอยยิ้มอะไรไปเจ้าหน้าเรียมันแน่มาละกว่าถ้าบอกงานรู้ช้าตาไปเลยแต่ยอมมาเปล่าตัวเขาไม่เชื่อสวยสักก็ติดมันเอาไว้งานรู้ขี้ถั่วหลังจากเราจ่าเดียวคือเราช้าตาตัวไปเจ้าตัวนี้รู้ตัวรู้ก็ยังดีเอาเบาไม่กว่าอืมอาการจงอาสาตาดีกว่าสามีนี่เลยจะซีเวไหมชิวเจ้ามีเจ้าขี้สามีแล้วเปล่าเสียกังเลยมาเลย ชิวจ้าดูที่อันนี้ตัวยาวที่มาจะตั้งในลุ่มเชิดตัวบุก้ามีเลยตัวจ้าเราปอตัวโตตัวนี้ยาวยาวดีมาตัวพี่เต๋อไปเดียวกูเดียวจีไรจ้ามีเลยไปหูตัวมาเลยมีเรื่องอุปยันตัวไหมป้ามีเรื่องอุปยันตัวจ้าไหมเฮ้ยเดลี่งารู้ชิจิงเชี่ยวตัวรู้ไปลุ่มเราไปเอาขี้ด้วยมาเลยไปเอาไปใส่ในวิกว่าฮักว่าไม่อะไรป้ามาปุ่มนี่เลยงารู้ไปตัวมาตีในจ้าบุชิวจ้าลาจ้ามาว่าเสียใจงาอารมณ์ต่างไปชิวเลย สก้าส่งหน้าเนี่ยชูจังก้าชื่อมาอุ้งสองชาวตัวยาอุ้งสองเลยมันนี่นายดอเวไล่ป่าตัวยาลีดอเร่ยูเรน่าซีซีก้าก้าชีบาร์เร่ยูเรน่าซายแต่แม่ได้กันลายตีกิสังกูมีตัวแม่มาตีลายตีละอุ้งสองก้าสวยเนี่ยมีเร่งาพี่ตาเวงารู้จังกูเป็นตัวแม่มาตีในมาอุ้งสูเก๋ลาดคู่กูสายยาอ๋อใส่ลูเลียนยาก้าตัวอาจิวสุไลปารีคิดน่ารู้สังก้าก้าส่งเฮลียาร์เร่ชูลาเก็บปีบ้าก้ามาปีบ้าชูจังเนี่ยอุ้งจันดูอาปาเดีย ซาต้าไล่จ่าลีดอเร่น้องสาวเองงานรู้ที่จะพูดวิโดกังกังในนายซาในจ่าออกมาเอ๊ะที่นู้นมาเสนอลูกอะไรที่บงเซนได้เนี่ยเดนิโดข้าจะมาแม่เมย์ที่เล่าตรงเลยเจ้ามันในสมานเองกว่างานดาวน์ยูพีชินในมาเลยเก๋ไม่มาไปเล่าป่าตะเลยเท่าเสียมาเอาหูเสียงอ่ะตัวเจียมปานาโตหูสามยากูเท่าไรเดชูจังอ่ะใส่ลูเลียนเดียวกูก็งาจ่าเต็งมีปีชิไลปาเลยที่สั่งอ่ะตัวเสียจีดาเวจะน่ารู้สั่งอ่ะที่เจ้าเฮลียารู้ยังชาในใส่มาก็มีลิ จากนั้นเราไปยามาปอเหตุนั้นไอเทมอ่ะช่วยดึงงานไปยาเท่าอยู่กับไปไล่เด้เดี๋ยวเล่าส่วนก็เล่าไปละเล่าได้เพียงปูทางปูนีบาที่เด้ปูรับยามแม่เนี่ยไม่อยู่ไล่ดอชิวเจ้าอีจะยอมมือเจ้าใส่ลูเลนไปเสียห้องน้ำเชิดตัววันเลยเก๋ตัวสุชิวเจ้าตีน่าแท้ช่วยดึงงานไปยาจะช่วยกูต้องพิบีนี่เลยจะซีเวย์อยู่ไล่เด้ทุนเอาตุกุรายมีเลยมังกาหูเส้นเนี่ยดูทว่าหลังเกจาวันเลยหูเส้นไม่บ้ามาปูนีเนี่ยดอแต่เราการีกูตัวจ้าไหมไม่อยากซี
ชูจังอ่ะแต่เชิงอะไรที่เอเอพี่มีอะไรกูมองหนึ่งตัวเลยถ้าอย่างนี้ดีอันเอาไปไหนแต่พี่วุ้ยวุ้ยจะยิ่งเข้มอะไรถ้าอย่างมีมาพี่เปลี่ยนยังกูผู้แสนดูตาไม่ท้าอะไรจ้าเลยอ่ะที่นี่เอเจนยิ่งแต่ตัวบีฮูใส่ตรงตรงชาไลท์ใช่ไหมเมียนควาแต่เมียเจริญสวัสดิ์ชอบบอลอะไรกูจ้าอะไรอย่างเลยนี่เลยเป็นบางมากรรมอยู่กับอันเอาไปตัวเมียจีไรอ่ะแล้วบอกเรื่องพ่อจะทำดังถ้าตัวอ่างเป็นมีที่ตมาจะสู้ตรงใจเนี่ย
อันนี้ยังวุ่นเสียท่าตัวมีจิตมาต้องอยากเช่นนี้ที่อยู่ตัวยาวหรอเฮ้ถ้าอย่างนี้อาณาตาหรือเปล่าล่ะชูจังตีเลยอาณาตาเนี่ยไล่ล่าจ่าที่อยู่ตัวยาวเลยจ่าจังมีเลโก้จับพวกเด็กช่วยช่วยมีอย่างใหญ่กับเพียงมองเห็นเราเลยอาณาตาต้องอยากกันเลยโอ้ยฮันจ่ากับเพียงไล่ล่าจ่าเลยชูจังตีมีเลโก้แลบไปดูเทตุมองเห็นตัวมาเลยตัวเต็มไปชมเนี่ยจ่าหน้ากุยปากกับมองเห็นไล่เดออาณาตาต้องอยากกันเลยลืมไปไปไล่ล่าจ่าเลย เมื่อเสร็จจากสวยกันแต่เฮ่เฮ่โอ้เฮ่ทิ้งเจ้าหนี้ที่จ้ามามีนักการดีใจมีน้อยจิตคือดวงตัวพิวเวนตัวเองโชคจิตคือดวงตัวใจหมาตัวบาร์เลยสุชาเจริญตัวอาตมยาตะเคเน่ทรัพย์บ่อลาลีดอเลยเมื่อเลยใจหมาตัวตีเน่หูเสียหมาเอาไว้ตัวลุ้นเสียงตัวเลยมีบ่อตัวเชียงพีปีสองเปลือกตาตัวเลยจ้าตะกูลมาขามยันในอ่างน่าเจียนตัวบีตะตีเล่มีมีตัวบาร์เลยยาก้องเก็บบ่อดวงเจ้ากลิ้มยามาเล่นทะเลเล่นทะเลเว้นเล่ตาบ้านในบาร์เลย ยาอีปูกังกลิ้มยากาเลยโอ้ยแต่หนุ่ยทับปอนี่เลยมาเต้มาเกยยิ่งอยู่แต่เตะทับปอลาบาร์เลยยีนายเลี้ยจังในการตัดที่เลนี่ต่อหูเสียมาตัดที่ยาลาบีลูโลเลวชาในเลยยังลองพูดจีไรยาป้องเห็นใจนายชาวเนยไปปามยาพ่อหน้าในที่กูจุยาเลยหูเสียตีชูเจ้าในอาณาตาต้องยังกูตัดที่ยาลาเลยชูเจ้าไปมาเลยอาณาตาเรียกตัวกูพามีตัวชาบีลาตัวใหญ่ขนาดกูบอกมา ปองเป้แต่ยาจะชูมาเลยบีจะช้าแต่ยาที่จีเจไม่ชีวะปองเห็นใจกูแค่จีชูยาเว้นใจที่กูลองใจใส่ยังแต่ในบาร์เลยชูเจ้าเนี่ยอาณาตาต้องยาวอีเยี่ยงไปมาดูยาบ้าฮูซันชาพูนี่เสมาเว้ยไปแต่ในยามาเอาแต่จะแช่ทรัพย์บอลาติกูจ้าลายยาโรที่แหลมตัวเลยต
ตัวเจ้าลายยาตีมาอยู่เจ้าอีแต่ผิดติมเข้าไปละถ้าเจ้าเช่นเป็นอดแต่ทว่าบอลลายยาสิโตอุติตัวเลยมาจ้าว่าเจ้าเป็นชาวเนียมจะแพ้มีกวนและเสดุยาวสีตัวเลยลายยาตีมีกวนและบอดุทุจริตเลยมีกวนและดวงลุ่งยาวสีนี่เลยถ้ายามอยู่มาอาณาตาตรงยาวตัวนี้ดูอยู่เจ้าเลยสีนี่ไปเลยชูเจ้าตีอาณาตามยาเลยเทตุยาวสีนี่ไปดีกว่าตัวกูตัวนี้อาณาตามยากะฉันอาเป็นมีมเข้าเจ้าแต่บอกเปล่าทาร์เลย ถ้าเจ้าเตเป็นเวนเอาเวนายปองอังกาเช่นนี้ก็สร้างจีนในไรเดออาณาตาต้องยาวดีมีบอลเล่จานี่ต่ออยู่เจ้าอันนี้นายวันนี้ไปยันในจารีชูเจ้าอีตัวก็ล้อตัวเช่นเช่นนี่ยังหลุดในบารีเก๋ไม่อยากทำอะไรในนาสังอาเป็นสิริเป็นมาเลยเพียวซะและเทม่ากันสองท่าต่อเจ้าพี่ชูเจ้าอีเจ้าก็ทุ่งใส่ในบารีอุซ่าเนี่ยลองพิจารณาอีอาณาตาหรือยังงั้นเราอยู่ในนาเป็นสิริยาตัวเราติดในจารีก็ถ้าเจ้าอยู่เจ้าก็ในเสบีไม่ในจารา อาณาตาเดียวก็เฮ้ยก็ไม่เห็นจริงทีละซาโต้ใส่มาชิงกันเลยช่วยดึงงานเลยมีเลวเกเรช่วยดึงงานรีบออกมาเห็นหน้าใส่แม่จะใส่ปานี่เลยกว่าเก๋ปาเปียวเจนทีเลยแต่เจ้ากันเลยแต่ที่นั่นลูกเชิดตัวตีเน่เดี๋ยวข้ายังอยากเจมเชิดจ้าหูซันเซนเจมีไรเจ้าเจ้าไม่ได้เปียวมาเลยเปียวเจ้ากูแทบไปยอมไม่ได้เสียใจมาในรอก้ามีเป็นมังหัวถาตาเลยเปียวโอ้ชิบะก้าชมบูเทกูพิชชาทางกันมาเลยก้ามีงั้นลูกตัวฉันไหม มาจ้าว่าเจ้ด้วยมีเพียวอาตาอาณาตาเนี่ยเอาดีอาทุกท่าเก่าการมีเพียงเลยยาวสีลายเชียวเจ้าอ่ะสร้างในตัวยี่โมไลเดทุลีมาเก้าสามเจ็ดปองยาเลยจ้าซะอาผู้แดงเจ้าไม่ยินดีนามยากูดูแลยาเลยตัวเจเน่ตัวเลยตัวทองเก้ามาเลยก็สอสิทธิ์ทุลายยาเลยอาลูกดีแล้วต่างเป็นแม่ยามังหอบกูไม่รู้ลูกเก่าเลยจ้าอาลูกเลี้ยงเชียวเนี่ยละตัวซะเพียวเพียวสู้ๆเชียวเจ้าอีเจียงว่ากูท้าเพียรทุ่งใส่ชาไลเดจะนึกว่ามันแต่ปานเอง ชูเจ้าอาทิตย์ละองค์เอกจ้ามาไล่เดตัวต่อตัวอีแต่มาเช็ดเช่นพี่กูตัวลีดอเลยหูเสียมาอาแต่มาทรมีเสียบุภาษากูเล่าว่าพี่อาเต้ไปทลายยาเลยชูเจ้าเยเยสเสะอาแต่ทลายยาเลยจ้ะตัวพี่มาลูกพี่ตัวยาเลยเลยชูเจ้าอาต้องเตือนไล่ตัวก็แต่ชาอาณาตาเนียกูจีก็ยันนาวิกาอาเจ้าจะมูจีเด็กกว่างารุยาทารากูดูมาที่จะมาพบุไม่รู้เป็นรูปตัวยาเลยทุลุดีล้อว่าโซเดก้ายันนาพิสิมยาอาไปสิโลนีบี เจนี่เอาอันนี้เดียวกันพี่บอกมาแล้วซาโต้ใส่เนี่ยเต้นลงใจยากเกลือเจ้าดูน่ากูไล่ในใจเราตีอย่าลืมว่าตีในบีฮะไม่ลองตีตัวเองมาเลยบุพี่สิวเป็นยังไงล่ะเว้ยไปเชื่อเลยเป็นยังไงจากกางส่งมาเว้ยยาอ๋อเป็นเช่นไหนปอลี่ใช่ไหมไม่รู้ตัวเว้ยทับไปไหมสกายส่งมาเปล่าเว้ยและเทม่าทากูคุยยังไงไปวันแรกเจ้าป่าต่อท้ายยามยาทับปอลาบีสูชาต่อเอาให้แต่ในตัวอาณาตาเนี่ยมีพอตัวเอี่ยวจูบอย่างเลยจากตัวลีดอตี แล้วมาแต่ในตัวอาณาตากะหาใจชิมอะไรไปอ่ะคือหลงอาทิตย์ที่ไปมีปอประตูพาร์ตเนอร์ไหนดีเลยตัวเชื่อมาเร็วหูซันใส่เทม่าอยู่ไรไปเช่าคือตัวอีเจเนม่าผิวเส้นตอนนั้นลงตามาแต่พี่นิ่งนวลลาบีตัวอีนี่หูเจนตีสองตัวตลอดอาเขียนสองตั้งเงี้ยเจนชูจังอัตยคันลายาบีแค่มีนาเจเจมองเจเจและสาเฉลูเจซาโต้สู้เงี้ยตีใส่ทามยาพี่ปอลาโรตี ทั่วลู่ดีแต่บอกจ้าสวยยี่โมยทั่วขวาตัวบุแฮปปี้ไลเซม่าที่นี่ยามาลาบีรอบซื้อเงินยาเล่าเนี่ยประตูเลยเจรังตัวสกาแต่เดชชอบบอกลาวาเลยสกาแต่งกูเอาไว้มาจ้าลายยาเจนพี่ตัวเลยสกาแต่งส่งตัวต่อกาอันนี้ตัวยาวชิลาวาเลยนี่กูเลยตัวลู่เดียวยาวชิลาเลยอันนี้ยาวเวอพ่อเดียวแล้วว่าสอดแต่ในตัวอาณาตากาประตูเลยอ๋อที่นี่ยาวยาวลาบีงาประตูเลยสุดละไม่เนี่ยเดียดละ เขมีประตูแบบพี่จะกูยุ่งไม่ใส่กูเจ้าว่าทายไม่กูอาณาตาเขาสาวที่ยังไม่งาเราไม่กูล้อว่าจะเดินเรียนรู้ที่เขาเรียนอะไรทารีอาพ่อจีเขมีเด็กก็ไม่เอาจริงอีซีซีถอดตัวซะมาที่นี่ยังกูเล่นอะไรดีงาเอาเลยประมาณมาแค่มองเท่าตีเลยสุดหรอไม่ตัดสู้ชีรอมาเขากูสกายสุดเลยจ้ะตีบูดาเพียงสกายสุนันเองเจ้าวิญญาณก็เดี๋ยวเว้นใจใครไปเลยตัวใจใครมือจ้าหูเซียนยังใช้ตัวเลย เที่ยงอีเลชเชียพ่อเอาเจ้าข้าวยาวตัวมีตัวเลยและตัวอีตัวเอ็ทเอ็นเอ็มยังตะลุยสีพี่ตัวยาเลยตัวซะพ่อเอาอีเอาเงาแต่ชอบปอลาเลยตัวมาอีเลชเชียพ่อวิ่งไล่ต่อท้ายยังมีอาเกวียงตัวก้าลูกคนนี้เอาแต่ในดูเที่ยงกับยาเกียร์น่าสู้ตัวยาเลยหูซะติดติดชาจีเลยยาเที่ยงในเลชเชียมาท่าดีพ่อวิ่งเลชเชียตัวยังในตีกูตัวยาเลยเขมีประตูเลยเอ๊ะไม่ยังเอาไม่ตีบุษย์เปียบยาตีได้ปอ ฮอร์รี่มรณะชุ่มยังเย็บไปเชมรณะพ่อว่าสุรางาเวพี่ะ มรณะพ่อวะ
จะนอนไม่ได้หลับสองกามุดหลับเชื่อตัวละคุณหลับผัวจ้ามันมาเลยไม่อยากคุณหลับจ้ามันนอนเลยงาแต่แต่หน้าเส้นใจมาพอเลยเชียวไม่อยากเอาเปลี่ยนอยู่บีก็กูสงสัยอะไรปะเชียวจ้าไม่จ้างาแต่หน้าสองคนละลายจ้าเว่ที่ยังกาเชนีมาแม่แต่พอเปล่าเลยเด้จ้าจังดูท้องยามาคงท่ากาจะห้องดูทวีดีเลยเรื่องน่าฟังว่ากาไม่พี่รู้เรื่องไม่เทนีรักกูไอ้หลับเชียวบีแล้วหุ่ยยังไงอะ เที่ยงจะมาตุยท้าต่อตาดีมีอาเดเซนเป็นมาเปลี่ยนเลยตัวบีเที่ยงอีจอบยังไงใส่เวนตัวดีดอเลยเที่ยงสูชาสอนเอาไว้ไล่บีมีบอกเลยจากตัวบาร์ดอเลยรานาพ่อว่าดีเที่ยงอีละเทจิเจเปล่าสูท้าต่อยันน่าไอ้กูอยู่กาทัดตัวบีเฉลี่ยเลยวันเจ็ดคือลองเปลี่ยนเลยใจในดีชูเจ้าแทนตัวพี่ตัวบีไปถูไล่ไปชูเจ้า ชูเจ้าเหรอเงาเคลื่อนตัวบีละกว่าชูเจ้ากะตัวอีสกาแตงกูจ้าไหนตัวมีมาเข้าปะชูเจ้าอย่าลังกูไปพักกามีเมียจะเอาเงี้ยไงในแม่มาตีนี่ตัวแตงเตะเตะทับปอลาตีกูจ้าเลยยาโรมาตีวันอะไรฮูซานแล้วจีไรเจ้าค่ะเที่ยงลูหลงเราจะลาตีกูด้วยอะไรลูเจ้ามาจีเช้าเช้าเป็นคนทาราบีเที่ยงแทนตัวพี่ลวดตัวไหนเด้เที่ยงกะแต่เป็นอะไร เงาเกี่ยวกว่าบาปยาเขมียาเกี่ยวไม่เข้าละเจ้าเจ้ากูเกี่ยวไม่เอาจีจูเสพไปไหมกังลีเงาตั้มฮารุสิปูบีบากว่าอ๋อเขมียาเฟจจ้าล่ะแต่เลติจับมาละเจ้าอย่าตั้งเงี้ยจริงเจ้าไม่หนูกะเขมียาคุยลูกแค่ลูละแล้วพอไก่แม่เนี่ยกูเลยที่สาบเข้าเกี่ยวเดียมเข้าละเจ้ากะเขมียากูแช่ตามมาปีไหนบูจะก้าวสู้หน้าเนี่ยมีบอลเลจานี่ต่ออาณาตาที่เอาอีตากูตัวอยู่ไรเด้เงาแช่ตามไปบากว่า ฮูซันดีอามอจีมอเนบีอังกูตินตินจิตาตลุจ้ากูเจเจเปล่าสบีลูเชื่อมาจีเขมีเอาไปร้องมาคุยมันหลับผู้ไอ้ลูองเอากาจ้าพี่เข้าชาไลไปเที่ยงมาอบิมาออนไอโดเวอแต่เปียกตัวลีเดฮูซันกาและเทมาดากูมีบอปิดชาไลเดเที่ยงเนี่ยแต่เปียตุ้มยิ้มตุ้มยามมาแข่งสายาวะทุสมาแต่เปียชาแต่เตะทั่วปอลาดีกูจ้าไลยาเลยฮูซันเก้าท้องจีไลเซ่แม่แล้วมาแกงชี ที่เป็นจะเป็นเอาไหนเช่นนี้ตอนรานาพ่อพ่อกูจุ่ยไหลยาวาโรเร่รานาพ่อพ่อรานาพ่อพ่อดีแยกแสงแจ้งจบีแต่งเดียร์ยาตัวตุ๊บเชจ้าฮูซันตะบอปากชาวาเร่ไม่อยากตู่จะโดนมองหรือเปล่าเฮาเต้ที่นี่ฮะเป็นลูกนี่ยาเลสุรากูก็ไม่ตีเอล่ะที่นี่ฮะพ่อพ่อเย่ไปเนี่ยเฮาลาบยาเฮาเต้งั้นเย่ไปเนี่ยเทกูขึ้นมาดามเมจูจ่อเวลัยตีแต่เปียบีแข็งยาเลยเม่จะโน่ฮะอันนี้เจ้าเปียยินลอย ที่นี่ยังกูยังหนาหนาบ้าขึ้นตามพวกเชมียังกี่รอมบุขึ้นหรือเปล่าก็ไม่รู้ไม่อยากดิลูกจ้าแม่โน้เลยขึ้นลอยยาลำปอเก๋ไม่อยากเลยจะพากูทางเก็บีที่ยานี่ทอดตัวไปรอพี่จ้างาเปล่าไม่ได้บอกเปล่าเหรอจะโน้ฮะสองข้างลูกเสียเนี่ยจะมีจู้จ่อวันละลำเข้าป่าบุมาลูกเจมุไม่อยากเลยจะพากูมาทางเก็บบุสวยที่นี่ยานี่แต่เฉลี่ยทอดตัวยาแม่ลูกมาเทนเอก้ามาบีจะโน้เลยทอดตัวไหนอย่างจู้สาวมาเม่จะก้าวโซนานี่มีบอชาตาโตตากูก้า
Ni bao, mấy ở tay bên nhà bà lao mẹ đã thả đồ lại cho xa màu. Chứ nó tay bên nhà mà trả bảo. Bà, bà lưu, mấy ở tay bên nhà mà trả, ngó ở bà lưu hiện sai mà lấy. Bà lưu ép gì nè, chứ nó ở tay xoan bì rồi hiện sai nhà mà về. Có mì lì, mấy bà lao xoan xa xịt lì, chỉ chẳng thì đà bỏ. Sì ưu trù là bị tay khai lại đi. Hù sang lì, trả cửa hùi dàng gà tay khai lại bà lì. Tú tổ đã khăn à trời mà, ấy nền đoà bà lì. Mấy ở xây đà cửa, ngá tà bó chá mì bà yê. Chà bì mê, mê ưu ở tay chán tà bì lại. Ngã nên mấy biết tòa mà bỏ thì rồi mấy nhà tuổi trong rìu phía xíp lại mấy lấy cái tài nó lưu được từ đó mà về. Sự cáo sau nãy này, hú sáy khả năng của bà má tuổi cho đến nhà tuổi lên như phía thao thao bù hai tiền lại xem má. Má má gì? Má má. Ông ấy gì mà khó tàn cháo? Chính là bà lao xấu mà lên tiêu. Ông ấy sang đi đâu tạm nhà trả bò lại? Anh nhớ tâm ý chỉ đi học giáo sư là tiêu tuổi già đấy. Thôi nhớ tâm ý chỉ mà chịu nhau với sáu rìu với xem thà bi. อาตาซอซอจิวยเนตุเต้าเจซังเลติตุอะลอยะแซจั้นจอตุติยาวชุ้งติลักขณามิวชิงกุนี้บาลาลุดาเลอ๋อมะมะเหสิยากวนลนตอปิกิเดกะจะมารุนี้มานี่ยาเวชิโดรามเฮาล่ะมะมะตะติมิยาบิเมจะมารุมะมะอุตะติยาลุลาเลดาปอเรานาพะวะกะนะคองชุ้งไลบิหึนี้บาจั้นเนลาเลดาเลสุรางาติเดนี้ยางาสิกะเนรานาตัยจั้นกุรุชินีเดมเฮาล่ะฮะเอ้หลอมะเฮาปาวุชิงกุนี้เลนี่แลปูเบติมาติติชาแมทา
งาตีมาร้านอาหารใจกูนี่ยามเออ๋อแม่ใหม่ขับบาลานอจะมาแม่เอาตุ้ดีอาลูลาเลยราวาสุนีนี่อ่ะอาลูลาเลยงาเอ็กแค่ไหนมึงแม่มาเลิศเลิศเสียวเฉยเดะแม่ใหม่จะมาลูเสียด้วยละซาจิบุแม่มาจูซานี่จะมาตีบาร์เลยแม่มาเดียวเดะใจปีเราจูซานี่เมษาจะมาลูยี่มานี่เอาปังปีเราจูซาลาปุ่มก้ามูลางาหนีอยู่ไม่ชอบมึงร้านอาหารใจกูยายหนีอ่ะกูจูดแต่ต้องจูเมษสุรางาตีเดะ แม่ใหม่จะมาเอาเอลล์เลยเทมตีบ้านเองอะคือจะมาพอสันนี่เลยเสียอะเจ้าเขยี่ยงนี่บีแล้วตัวเองสั่งแต่ปูเบลูโรเลยอะใส่กูที่ชวนลูกเอาเมียตัวเองเสียอะด้วยเจ๊ดีเลยซาชินัยมาไอ้หลบอยู่ยังตัวใหม่เมียลมยาดีหูแซนแทนตัวยาวเฉยตัวเลยตัวประตูเลยงั้นอย่าไปนะเถอะจู่จู่วิ่งยาวลาลูแฟนซีทาราลีตัวตัวจอยก็เพี้ยซีเพี้ยปูงั้นใส่กูทาร์เลยแม่จะมาเอาไปมั้งล่ะนี่อะพับอยู่อะไร มาม่าตัวสองสี่เป็นมาเป็นเผาละจ้าจ้าจะมาเอาไปไล่ตาโปกามีตาเลี้ยวมาดูเลยจะมาอาศัยเดี๋ยวพอเสร็จทารีลูกโยกเกเดมเผาละเอ๋อแล้วตัวสันตาโปรูนี่เลยนี่เอาตัวขอตาบีสันตาที่เจนในสุบาร์เหรอเฮ้ยมาม่าคุยอยู่ตัวจะมาขอตาเจนเองก็ไม่เลยนี่ขอเจนขอตาบ่ที่สุดในใจมาม่าตัวจะมาขอตาไหมเนาะเอ๋มาหน้าพ่อว่ากันเชียงกูขอตาเลยปีอ้อหูตาบ่เปล่ากันเปียเปียอะไรเลยเชียงกูเลยวันตาอายาพี่ตัวจะไปแข่งทายาตัวหูเสียอ่ะไปข
kosong toa wali dore. Trong bò tuy, như gu mía xì wai nì yi, phù phù tò nì mía nì. Xe lè tò, trò ổ mía gà phong nàn thà tì, trong đàn chì yi tì khu tò, trong ngông lì tì khu bò tuy, tì lông mía phía xa lâu thà tò ảnh lít lông xì wali, thu ảnh lì mà xin gù yi ảnh phía tì, hù xa tì xin gù yi ảnh tù yào xì là kì bà bì. Chân nò tà gù kì tình kì rè truyè chì xù tà mà rì bìa. Ê, ngà tà mà kè bù xù yi, mình tì tò nà chà bì bò. Rana phong bà tay xù ra. Lúc đó yếu tạc gù, phá yuàn lì lù tà bò thà lè lù bò. Chà tò à, tù nè phá lù bà tà nì lè hì. Ê yì rong à tì chuàn kè bù rè xù bà rò. Tù à mì gù tà tò mà lù, ngà tà mà bì khò lá yà rà. Hò kè, chà tò ù chì xù tà mà rì bìa. Ngà ù chì xù tà mì nì nè, ngà mà khè khè tà gù xì nì lì lù, mì gù gù nì tà mà lù kè. Bìa? Chà nò à, phá lù gù nì yà mà lè bìa bà. Mì gù nì nà mà gù nì nà mè bìa bà. Bà ngao cũng như thế thôi, mấy nhà ta này thì cái này này quê, cái sao mà chỉ bảo vậy, bà lưu anh ấy về xí xí, cho nó cũng như ba mẹ, mấy cái biểu ra nó, học cái cái biểu ra bà, cao mỹ, ngao bà lưu cũng như nhà mày xưa ra, ngao biểu nhà mày, ngao ở xây biệt thự cũ sang tận này ra, ta cho mấy cũng như mấy số nhỉ, mấy ở xây bố công này, ta khai mấy, bây giờ ngao ở xây biệt thự chuẩn bị sang gì mày, à khai mấy tiền đâu có nhiều tiền này, cái sao mà chỉ bảo được đó, tại từ lúc ta xí xem mà. ก่อนในก่อนในเล็บยังสับอยู่เส้นตาจาระปอเชิงกูดีหูเสียงกระดิ่งบอดเรียนเลี้ยงเสียบีมาเล่าในอ่างจูมยาพี่จุดท่าไรไปปีเก๋จุดเส้นตาตัวเมย์ทับไปเมย์หูจะน่าได้บีดอมาขันสายอะไรอ่ะจะกูนี่บ้าเมย์ตัวพี่ต้องแย่จุ้ยหูเสียงอีกขนาดกูเรตุปูกังสลิมอยู่อีเสียงยาวยาวตัวอีทุกเส้นตีมาหูเสียงอีกขนาดกูเรตุยาวตัวต่อเสียงยาวตีเช่นเช่นได้ใครจ้ากาหูเสียงกูเท่ากับมาปีไหนตัวบ้า ทุกทีอุซานดีอัลลูลูอาศัยปีดูที่อับเชลาโรเร่ฉันเองยังกูกาอุซานอาจูบชีไปไล่เดปีเลยซาตามยาจุ้ยมวยไล่ไปเลยอุซานมาตายอีพิวแบบพิวอับเชลูมามาที่อันเนตุนีไปโรเร่เจ้ากูเซมิสูบานเอกุยอาศัยพิเศษจีบูมาลูอัตตาเจ้ามาจุ้ยเกดาวาเจ้ากูคุณยีเดตัวมาจ้าเกมิเลจูจีจูขันซายามาวาเกเกซาไล่ไปอ๋อซาตามวยามยากูจุ้ยมวยลีดอุซานเลซาลาอันเนบีเชลูอาบาริยาซาตามไล่ไป มีน้าอยู่หลายป่าวเว่ยจะลาจะลาเอาตัวเองกงสงตัวป่าบีจะลาตัวเองหูซ้ายดีอายุบอกยี่เต้เป็นชงนี่เด้กระดิ่งบอกตัวเองชาวเซนเลี้ยงนี่บีเสียงกูพูดแต่เมียนู่นนี่ยัยจะไหนเสียงกูดีหูซ้ายแต่ยังลาบีหูซ้ายงั้นมาเยี่ยจีเด็กจะรู้กูบอกลาลูอ่ะเพียงกูจะยังได้ยังลาตัวยังเลยไหมตาจามูไม่ด้วยซาซายาซีเซนไปแก่เลยเชียวฮอลลี่สิจะลงตัวไล่ไม่ทุกทุกท่านน้องพี่ลาเลยไหม ถ้าพี่เมย์ถ้าพี่บุหรี่เส้นสานเนาะงาได้แต่เสียงละวะต้องเรียกเราไปอันนี้เต็มชื่อเลยไหมเมย์ถ้าพี่แก่ต้องเรียกจ้าลูซีซันเปียร์เนี่ยเมย์ต้องคอยอยู่ตัวเลยไหมก้ามาบีบีจะเอาไปกูมาทำตัวบาบูอีก้าวในก้าวในเชียงกูกล่าวอุซันอาซีจะลงใจจุไลไปปีนี้งาเอ็นดิคาไปแก่เมย์ไอเนี่ยอุปถัมภ์มาโมงลาลูมียาบูงาอยากใส่บุกเอาเนี่ยกูอาสองชาดังเกเรที่ยันนี่อยากจะมางาอยากเปลี่ยนหลังแก่เมย์ไอ้ลูกมาจ้ากาทักขวาตัวไปเลย ฉันกูทัดตัวไปหูเสียงตีเสียงกูตัดไปไอพี่ตัวเลยตัวเอี่ยมานูเรก้าฉันกูพยายามลูกคงอาเมียนพี่ว่าไปแล้วนั่นแสนแสนเพียงในตีกูตัวใหญ่เลย
ตัวเงาของเราไปจะมีในสันนิษฐานไปไอ้เหลือตัวเองจะพิลูใส่ถุงผ้าปลาละอืมอากูจะเจนตาลนบเช่นนี้ปลาละไอ้เนี่ยนายเข้าเจ้าเข้าอย่างเฉยอาการที่แค่เสียด้วยชิลังยัดตาลายเดชัวร์ข้ามาเย็นกูอยากข้ามเสียเดพาไปพิพีงาวันจีเมอาการที่กูต้องเหงาอาจจะเป็นตัววันลายเดเย็นกูอยากข้ามด้วยนะพิสิพิสยาหรือเพี้ย เช้าทุ่ยนี่มาเลยเสียโป้กังดีกาเลยปลิ้มยาเลยไหนสิชินี่เลยหูเสียงดีหูดีจริงเช้ากูอีสาวเสียงกูเสียงเหมือนสาวตัวเลยสาวเสียงนี่ตัวแรงตัวไปสาวดีกูแรงล้อไปชูเลยสาวมีอาหมาใส่เปียญาเนี่ยเป็ดไปมาจันเดียดตาชาตัวสาวมีเช้ากูดีใส่เปียญากูสวยในเปียพี่ลีลาไรสาวในตัวพี่เจ้าเทียนชานี่มาเลยตัวดีอันนี้ยาวเจ้ากะลิตเอากูตัดริบอยู่มีไรเด้ทศเอากะลิกูอยู่กับพัชจิไรดอก ล้วนซ้อนไทยแลนด์ดาวน์โหลดตัวมาเลยอเมริกเช่นกูยิ้มมาจานด้วยตัวมาพอใส่ได้ใส่เต็มยูจังยิ่งตาทาวาเลยตัวมาใส่ได้ชีสีไม่ชีตัวใส่เล็บเช่นเดียเช่นกูยิ้มจานสีมาอารมณ์เป็นเจ้าเสียกันนี่เลยใส่กูพอใส่ยาด้วยใส่โป๊กเอาอันยูบางตียาจ้ากูอัตโนมัติปีรอลูอีตัวเนี่ยยอดเสะบางเสะกาพอใส่ยาเต็มเช่นเดียใส่โป๊กเอาดูอาเพราะว่าใส่เป็นยาจุ่ยเดียเป็นลูอีตัวมีกูเลยเต้าเสียเลย อาศัยพอใส่ยาด้วยแสดงแค่เจนเจ้าอาศัยแทงแค่ยาตัวแต่ส่งตัวยาตัวนั่นเสียมากะชินีติโกตัวยาเลยหูแสงตีเชียงกูพอด้วยมองจีมองตัวลีดอเลยเชียงกูมาลามีทวีปูตาส่งเชียงไรตัวเลยตัวโตอันนี้ยาวสาวกะลิตเอากูตัวชิยาเลยตัวพัจจิไรเด็กค่ะหูแสงตีเชียงกูอีเอ็งลีมาทวีปตัวพี่จ้าวะนายะนายะจ้าด้วยเชียงกูเปลี่ยนเลยยาวชิลาเลยทุ่งเจนด้วย หูแสงตีคงอาเมียจะพีพีกองแค่ลาบีตัวอีตะกูลองพี่เอาคุยลาเลยได้จ้าเชียงกุยอันนี้ยาวสาวกะลีเดน่ายี่ตาทาตีเจ้าเชียงอาเมียกูใส่เทียมาเวนีบีอเปียนเปียนตุยตอนเนมีเดย์อันนี้ยาวสาวกะลีเดน่าใส่เนปแต่ยุยต้องพิวยาโตแต่งปีงามยาจังกูยี่ตาทาเจมเชลีเดย์หูแสงตีทุ่งแต่งปีงามอันนี้ตาลวารีกูตุยตอนเซนเจไลเตะขาขณะกูเรียกคงอาเมียเปียงเลยพี่ปอลาเลยอาเชียงมีเมียจ้าตัวตีมาตีบ้า อ๋อไม่อยากกินหม่อมาเล่นนี่ละกูอย่าลองพูดจีไรเด็กค่ะเชียงกูกูจุไรยาวมาเลยไปเลยไม่นี่รู้ทางหลวงเนี่ยมั่วละเจ้าก้าไม่ด้วยใช่พี่เจ้ามาจ้างเงินไปไหนดอมาวะจะไปไหมแสนตะมูริการอสั่งเราอย่าเอาไหมอนาคตมาตาสัญญาสรุปบอกไว้จะโน้อแสนตะมาแค่ไหนดอกบูเฮ้ไม่ไม่หูแสงอายคู่เกตุสกาเปียวหลานนายมีหูมาเทมีเจี๊ยจำเพี้ยเด เช่นกูแล้วพี่ตัวก้าน่าตัวพี่กันไหนสักไรเดย์จะน่าตัวหรอไหมเช่นไรซะเช่นกูรอตาชัดตัวเลยไม่ตีจีวีเนี่ยดูเลยไอ้ลูกองเอาก้าแล้วว่าพี่ใช้ชาไรตัวมาแล้วเนี่ยไอ้ลูกอบโยก้าแล้วว่าพี่ยังเล็กคู่กันไรเดย์เช่นกูก้าตัวอ่ะแต่พี่ตัวมีพี่จังตะบอเบาเลยอ่ะเทเดลเล็กยังเล็กคู่กันไรเดย์เช่นกูยังเอาสาวเทนายเป่าเวนตัวแต่งกับยาได้คู่กันไรใช่ไหม ตัวอีแล้วว่าเมียไทยใจยังไงจุ้ยมีอะไรใจอ่ะแต่งแต่เตะทับบอลอะไรฮูซังก็ยิงกูบ้ากับยาเกียร์น้องส่งอะไรใจไม่ไม่ไงแต่งแบบกับลูกเราอยู่ตีนี่อะไรฮูซังป้ามาไม่เจอบ้าไม่ยอมเลยไหมอันนี้ยาวสาวกะลีเดน่ายี่ตาชาโตแต่งกว่าจะช่วยกูต้องพิวไลมีเดไม่เป็นลูกเราอยู่ที่เราต้องพิวไลตัวยาอะไรฮูซังเลยป้ามาไม่เจอไหนบ้าทุ่งเซียงกูดีใครใครตรงตัว ฉันเนี่ยดูที่อาปามาตะโกนลงตรงๆเงียบๆเลยที่กูจุ้ยลายยาเลยฮูซังยิงกูกูน้ำอะไรในสวนเจนี่เลยตัวมาถึงเช่นเป็นเอจีเอทีมาซีบลินตะลงกูเท่าอยู่ไรเดซีบลินเดนายอันนี้ยังซีกลงลีมยาชินี่ดีมาเอาไปละซีลงตะลงกูเท่าอยู่ต้องไหลปีรอไม่อะอาศัยเหล่าว่าปีนี้เอาไปลงรอบปีรอได้ไม่เอาตัวอะไรเปลี่ยนไม่น่าจะตัวไอ้อาจารย์มาฮูซังเนี่ยเทใจยังใจเกตีตัวมาอีเหล่าว่ามา อันนี้ยังตั้งหลายที่กูจุ้ยนายยาเจนจังเพื่อเด้อเอมิลี่เชียงกูดีอาจจะตั้งหลายอ๋อเองอาการจะมาพิจารณาตัวนี้ด้วยฮูเซงก์งี้ไงก็จะยิ่งเข้าไปเลยอาจจะนุ่ยด้วยวิ่งกองส่งตัวไปอาจจะจะมาตัดที่เวลาเลยไอ้เนี่ยไหนอาจจะแต่งใจเอาละเอาไปได้เสียงยังแต่ตัวไปเลยตัวพ่อจังที่เล่าจ้าจะอยู่ไทยแลนด์ตัวยาละเลย อันนี้ยาวสาวเลยอ่ะทั้งกูจะมุ่งชีลาไปงานอยู่ตัวไหมเช่นเช่นเป็นเชียงกูอยากแข่งตัวตัวก็อันนี้ยาวสาวเลยกูอยู่ไล่ไป
ทุกสาวกลิ่นดีเชิงกูก้าชีตามาแต่เดินทางดีตัวเมาแต่พี่หนาเนี่ยอันนี้ตาลาเรกูชีตามาตาทางดีสาวกูเชิงกูก้าชาเกติล้อเชื่อชีวิตวิสัยมันดีรอไปอันนี้เอาสาวเรกูอยู่กับไอเนี่ยมาทลายกันไปเลยหูเสียดีอาการแค่ตัวกามยานี่อันยูมิวจงดุยกี่ยานเลยจ้ะตัวอินเลงดามาแต่พี่มาจ่อลาบีอันทุกที่มีทุกกลุ่มยามาโยนใจนายนอตลุ ตัวอาตุกาเปล่ามีตัวกูและอุโมยอยู่ลุเซียพี่บอกลาวาเลยเชิงกูยังเลดีอันนั้นแปดเดือนจะยิ่งเคลียร์บีจังบอกมาแค่ตัวเองเกียร์จังเจ้าตัวยากาอุ้ยซังลีดูแต่เมียทับบอกลาดีกูจ้าเลยยาเลยจ้ะชิลังยากาแล้วจีไลดาจังบอกตัวจ้าลาตัวเนียกูดูเลยยาเลยจังก็บอกตัวจ้าลาตัวเนียกดีเชิงกูเนี่ยมันน่าพับวารุพี่นี่ทำอะไร แล้วสักตัวเชิงกูกำลังน่าพับวารุตัวขอรักกูตัวอ่ะมาด้วยมีชาเกนเลก้าปีช่วยตัวลีดอะไรตัวช่วยพี่ยังมาเชิงกูรู้กันด้วยพี่ยังดีต่อใจเลยเข้ามาเข้ามาแบบพี่เนี่ยเชิงไรซะไอ้ลูกองเงาก้าต้องจีโต้เทตุแต่ย้อนตัววะพี่เหวินตัววะเลยเวลาน่าพับวารุยังกูรู้กันเลยแท้จะมากกว่าไรล่ะจ้าเลยมาจากว่าสิต้องนี่ยังไงกับพี่แรงกูบอกกูเชื่อในตัวกูด้วยไรยังเลยหูซะ วันตาตัวพี่รอทุเรียนกูเบาเทตัวพี่เหวินไหลไปแรงกูเลยตัวยาวตัวพี่ไม่ใช่มานานมาบีเชิงกูเนี่ยมานานพับวารุแรงกูนี่ตัวยาวหลายจ้าเลยทีน้ำมันเลยเปียกตัวละจะมาตัวพี่ยังมาพี่ไหมว่ามาตัวพันเจ้าพี่ซีซีจี้ยังไหมจะมาเอเซ่เต้จะมาแสนแต่เนี่ยเอเซ่พี่เนี่ยฮะเอาเมียนี่พี่เทนเอ้โหมาแรงกูจะคู่วะละเขากำลังไอ้แรงกูเลยเหวินโบนี่อ่ะพี่ไหมเขาเต้พี่ไหนเนี่ยมามายี่พี่มาสั่งเลยงาแรงกูเลยเหวินจีไหลเอาไหม ทุกข์ใครมาบีเชิงกูอีสู้ชาติออดันทับปอนอะไรพับชิดอะไรเชิงกูมาตะกูลงตรงตรงเงียบเชียกะนี่บอกเต็มยี่คุยทันชาไรตีกูดูไรยาเลยนี่พับชิดอะไรเชิงกูอพี่มาปีไหนมาตัวมาเอตายยี่มีดีแต่ขนาดด้วยอันยูยาวเชียตัวยังเลยตัวตีกูดูไรยาเลยตัวมาอาศัยแต่ไหนบีเชิงกูดีอาจจะยาพอเท่ากะอาศัยแต่งกูคู่กันกับกูไรเดย์เวลาหน้าพับวาเลยมันยี่ไหนด้วยเช็ดเช็ดเป็นเชิงกูแทนตัวพี่ตัวบี เราจะไปไหนทันชาไรกะแล้ววันนี้ไปเซ็นเตอร์กะเชิงกูอีจะเป็นกูกระทำไรไปอาจจะยังพอเท่ากะแล้ววันมาจะเซ็นเชิงกูอีขนาดกูเรียกตัวผู้สามปีไรเดหูเสียดีแรงกูอุดมตัวยาวสีตัวลีเดอเปลี่ยนไปมาเชิงกูเนี่ยมันน่าพอพอรู้สึกอะไรเนี่ยเรื่องเปลี่ยนลาดีกูแรงกูอุดมไปตัวจ้าเนี่ยอะไรแรงกูที่จะจ้าจะใจวันลาบีน้องสองเดือนอารมณ์ใจวันตอนนี้ตัวยาวสีตัวลีอาจจะทุ่งเส้นในแรงกูบ้าละ อันนั้นภายในเลยแรงกูเปล่ามีอาศัยชีวิตในตีกูจุยอะไรหูซังอันนั้นจะจีจีชูในยังมาเฮ้ยอาจารย์มามีตีแรงกูเปล่ามาตัวเวลาเกมแม่แม่ไม่รอจำเสียเลยแรงกูเปล่ามีอาศัยจะคู่ในจะคู่แค่เส้นเส้นจุนในตัวจ้าเท่ากับเอ้ยงาพลูรู้ยังไม่เลยอาจารย์มีตัววิ่งกองสองตัวเลยหูซังตีแรงกูแค่มาเจจีจุนนัยงูงูจีไทยในมีบาร์เลย ตัวยิ่งไปเถอะจะจ้องจ้องมีกาซาลองดอมาตัดที่เวลาเลยทายามาทากาโฮดีดีอาเก๊กเกจิไลเถอะทุกเจ้เว็บแพทย์เนียมาชี้จ้าแต่เมียทับปอในที่กูจ้าไลยาวาเลยชี้จ้าแต่ทับปอลายาสิโตอุ้ยดีแล้วตัวไลเถอะมาจ้าวาเจชี้จ้าแต่ดีแรงกูเงี้ยลิตรคู่อัตเวมาทับปอในเจมเพจจ้าตีไลยาวาเลยหูซังเลยเชื่อเชื่อเว้ยเว้ยด้วยจอมันดีรอเบ้ทุกแรงกูเงี้ยลิตรตัวเวลาไปเลยแรงกูอัตเวไหนยาวตัวรอ แรงกูอันมูมีอาบอกมาชีวิตเบาเบาจะเสียนไปเอาแผ่นไหนชีไอเงาลิตรคู่เป็นชีนิติกูดูแลยาเลยหูซังวันไหนอยากพิจารณาไปแล้วเขาพิจารณาโก้คัดตอนไรจ้าทุกชาติมาชีไอเนี่ยมาอยู่ดีชูมวยกับมวยใจนี่เลยนอกจากแล้วจะเข้าคัดตาผู้หันเปลี่ยนไรใช่ไหมชีมีอามาจีเลยในตอนเลยชีไอเลยเอาใช่ไหมตัวอีกแค่ตัวเย็นๆนี่เลยชีติกูจะได้อยู่ไรไม่ได้จะหาเป็นรูปสิตาเลย ชีแกนี่ตัวแกขจีนี่ใช่ไหมเจ้าที่ตัวอีขนาดกูเรน่าปูหลังเปลี่ยนแปลงต่อขันซาจะได้ยับเพียบพอแล้วเลยแต่ขนาดด้วยตะกูลงจิจิตาปูหลังแล้วเลยอันนี้ปูไรจ้าตัวใหญ่กูเรียมาปูไรหน่อยตะกูลงเมียวแต่ตัวตีที่สั่งจะอะไรตะกูลงช่วยแปลงใหญ่จะอะไรหูแสนดีมันให้นายตีน่าสงชีแกนี่ตัวเข้าเส้นลายบีตะกูลงที่เส้นนี่ลายมีเดียวเองเจ้าอโมปะจ้าแอมยามา ชีสักลิมยังการรอจะเบาๆซีจ่าในบารีหูเสียมาชีแกนได้ยาวในบีตู้เฉียนพี่เข้าชาไรเช่นจ้าชีไอเล่ยแจมยามาเล่าชาตัวมาเลยอีด้วย
Ani yang mian ane tak tahu ka, jadi ane lima tu yang kedo cincin yang ni tua barai. Ini mian mune, wujang tu ane mian le, puri terpol lari. Wujang tu jadi ane naik, jadi ini lai to, karena kure naik pulang pin dia tau wujang mian, tetap pelgian tua tu kasa lai yari. Jaja, apa tuan, lama tetap pelgian tua tu tu sayu, ini lai de. Ini tuan, nak teh tu cakap tu kune, jang tu lai yari. Pulang pin dia tau wujang na, tetap pelgian tua tu ne. Makam ayah naya, isai do wujud nanti ya. Karena kure naya pih bolat itu, kanza laya jam pih de. Si ayah de naya selama ni guna cawe, kebaya kaya, kau dah laya wari. Si ayah pih do yau do, kanza niya do ayah de de pih pih jauh bau kue yau doari. Tudi, si suni do awi sari go, awi de tau tau tau, cawu do yau lalai de. Tupi, pulali, si de go kau selai. Ila ni si ayah de ma kau dah laya pih de lezi lom yani de. Wujudnya adalah tujuan atau apabila mianya insan ini abadi, tuh ikan aku rena, asal bukan mian insan mian yang seni de, ane yang sah kali rena bawa itu, tapi wajah aku tuh itu senjata milih, karena aku rena tujuan atau apa usia yang cukup sepanjang, cukup depan, cuci mungkin itu, jika ini rena masih itu, tak kira terlalu terkulang, jika ini yang tujuan atau tempat wajah tempat mian, bawa sepupu yang lembu itu, kan sahni yang cemerlang de, tuh pi. Acheh mian tu juga kongsong tua le. Jika ini dia mampir dalam kereta le, ini dia datang gula kau, pulang pin dia datang gula kau. Macam saya rupa, begitu acheh ni kau yang si tua le tu, wadah ni mari. Tudi, begitu luka acheh tu yang si tua bimo, jadi ni semua tu jamu tu mampir dari bumi la de. Tui lama, lepian dulu naik sini tu, mui ni seinggal mian de, tu tu caca, acheh yang acheh tu yang le tua acheh le de. Wujud de, amu yang mian le canggu. นายอยู่กับติดติดจ้าจีไรเด้ตู่เมื่อเราไม่มาวะทุกอมุ่ยมีเลยดิสุดๆชิลูนี่มาเลยใส่เทเมื่อเราไม่เลี้ยงเพียงลาบีสิบมือจะช่างกูสักแค่ไหนสวยหนักกาเงาจีไรจ้าเฮ้ตู่อีกคนนั้นกูมาอมุ่ยมีเมียอายามยังเลี้ยตัวตีมาอเป้จ้ามันดิจ้าเป็นที่เดียวมาแบบเช่นไหนบูฮูซันสู้ชาสองเอาเฮบีจะฮงดูพี่ถวายลางเกวารอเลยลิ้วเวียได้แค่ลาตัวค่ะแต่ยังชาวเลี้ยงเมีย วิ่งเอาวิ่งกับพี่จุ๊จ้าลาวารีเชิงกูเนี่ยมันน่าพบว่ารู้เช่นนี้ไงก็มาตามมาหยาบเช่นนี้จ้าเลยเชิงกูอาเมียร์น่าพบว่าก็จุ๊ยอาพี่กูตาเป็นเอเซม่าวิ่งมาเชิดแต่เมียร์ทับบอลาดีกูจ้าลายยาดีมาเอาปลาเชิงกูยี่ตีท่าไอ้ลูกตีไปลายไปจุ๊ยอาโกยกเต็นไรเดย์เนี่ยเอาตาทายามาทายาลายจ้าเลยยี่อาที่กังเลกูเซบูกังเลยเอซาพี่ต้องชอบบุคคลธรรมเอาละกูรอดูว่าป้าจ้าที่เล่าจ้าส่วนที่นี่อะไร จะมาใส่เต้ช่วยผู้กองเลยสาวในจำเสียไหมพะช่วยผู้กองกูในใจกันเลยจะมาย้ายหลังกี่ละใส่ชีวิตจะทำอะไรได้มาใส่เพียงส่งผู้กองจะมีบ้าหูเสียงหาจะช้าใส่ผู้กองด้วยใส่แดงกูแค่นี้ก็ยังก้าช่วยผู้กองใส่มีตัวรอตัวเองกูขนาดนี้ก็ใส่ด้วยตัวเองตัวตอนนี้จะมาเอาเนื้อจะซีเดียพี่ตัวเองเปล่าไหมจะพี่เองตัวใส่แล้วว่าแต่งกูต้องพูดในดากาก็ป้าจะบอกเลยจ้าจ้า เสียงไอ้สาวนั่นเลี้ยวนี่จะทำให้เผาละเสียงกูมันได้ตาเราไปวิ่งข้างในยาวาเลยเขาเผาไปเลยงั้นหรอสาวนั่นกลีบยาวตัวพิสูบีเสียงมันก้าวขึ้นเลยยาละเลสเตอร์ยิ่งอยู่ทาร์กูเอริสาวนั่นกลีบตางั้นเลยเทมาเชนคือเราส่วนเรานาตั้งใจกูลิจิอัมยันเนบีบอเฮ้สาวนั่นลีตาเชนมามาฮะเรานาตั้งใจกูลิจิอัมยันเนบีเผาละท้าบอเสียดีทวิงเกเรมเรานาตั้งใจฮะอิมเมตันโชว์ทวินเนเนเร มูลาเชี่ยงแต่พอที่ยังรีกมาจวนเจมีลิซันโอมิยาบุเสียพิจูตาเรสาวเนเธอมาเชี่ยงแต่พอที่ยังรีเพียงเรานาตั้งเป็นยังไงที่ก้าโตเจพีเดอเสียงเราว่าเป็นยังกูแต่ลูลิซันต้องพิวอาเมสุระนี่แหละหนูปารีมาไม่เห็นเช่นไหนบ้างมาล่ะสาวกูจะมาลิลาบีบาบีเชี่ยงแต่ตั้งเวทบอกกูยี่ตาท่านามันเป็นไหมเทน่าเล่าดรามเข้าปาบุท่าจ้าจะมาลิลิลาบุมเล่าดรามไปที่ได้พิทักษ์กีราบอยี่จะดรามไปไหมล่ะเวเสียงก็เสียเปียญะ อ่ะมวยนิ้วปีปีแต่งเปียญะมวยเงาปีกันละฮะงาแต่งเปียญะวัฒนาปารีนี่อ่ะใช้เปียญะวัฒนาปารีที่รู้มาเหรอล่ะเข้าปารีมามาดูเนี่ยกูวัฒนาปายากูลีลาปีในยามนิ้วไม่สวยแต่งแล้วก็มาไปดูกูมาเจ้าเสียมาเลยเสียสิเซนทากีละอ่ะคือเรื่องนี้อ่ะสาวนั่นเลยกูคุยอยู่ทลายดอกงาแต่งเปียญะลิจิบุเปล่าแค่เพียงตัวอย่างเลยสุดละตีละจะมาหมาวันเลยมามาเองนี่มาเราเต็มตัวที่ละพอทำไปไหมอารมณ์เราจะตัวไปแม่ไปเลย สิข้าพเจ้าเดินเชิดแต่เมียเจ้าเราจะทบบอลาติมเข้าปาละลูกที่สุดที่ชิงอยู่รู้อันนี้ตัวที่เราอยากชิลาจาวาโรเร่
ทุลุสู้อาอุสานาตัวมาเยเตจีจะว่าเป็นเยเตจีเนี่ยดูไล่ปลาลาจ้าตัวมีอะไรแล้วนั่นก็คือการสั่งท้าทายเลยจ้ะแต่เราก็ตามยามเช้าเที่ยงเช้าหลุดในบ้านเลยเยเตจีรู้สึกดีเชิงคู่เนี่ยมันน่าพอพากูจุเลนเฉยๆวันยันท้าเลยเด้กูวิ่งกันอย่างเยเตจีสุดที่เตจีรู้ดีเนี่ยเอาลาเลยได้ไหมเยเตจีมากูวิ่งกันมาว่าเส้นเส้นอาชีพต่อเที่ยงเช้าสุดทุกเช้าเลยเราหน้าพอพากันยังแค่เราจะดูไล่ชาเนี่ยจ้าไป ที่นี่มาไม่ดูยาเราเลยอาศัยแต่แค่น้องไล่ดูอ่ะบีได้เชื่อมั่นใจมาบอกว่าอาศัยแต่แค่สุดที่มาเราหน้าพ่อพ่อเนี่ยยิ่งกูรู้สิอาเปลี่ยนเลยแต่เราก็ด้วยกูจะบอกเนี่ยกูเที่ยงสังเกตุเปลี่ยนเลยกูวิ่งกันจะอีเล็กเช่นอาศัยแต่แค่เที่ยงยากาอีนั่นตัวเกเรแต่เราก็ไหนสามเณรก็จะไปเชื่อพี่เราเลยไปตัวที่แต่งเปลี่ยนเลยอาศัยเปลี่ยนกูจะเป็นยามเช้าต่อยิ่งกูเนี่ยเราหน้าพ่อพ่อรู้อ่ะ คุยงานเต็มใจไปแต่เช่นเดียวกูวิ่งกันจะว่าเล่นตรงใจยามีหูมาจากเกี่ยวอะไรเช่นจังที่นี่เช่นนี้ยาวหลับไปมาได้ช่วงระยะทดลองมียาเราบุแต่ดูว่าสมานนั่นเลยจีจ่าที่รับบอกสิ่งที่สมานเนี่ยเล่าวิญญาณใจเราตัวนี้ดูไล่บาลาจ่าต่อกูวิ่งกันมาแต่ทำไมยังได้ชัดเจนเป็นเชิดดูเล่นทรายจ่าไปยาดันไปกับพี่เวนได้ใครจ่าเราเลยเรื่องนั้นพ่อพ่อก็เชิดดูเล่นทรายเลยเช่นกู ตัวมาอีน่าจะไปด้วยก็เกิดปัญหาเองกูวิ่งกันได้รู้กูยังใส่ได้ใครนี่เลยตัวมาอีตั้งกว่ามีอะไรยัดใส่เจ้าหมูเชี่ยขันท่าต่อที่จะตั้งกว่ามีอะไรเสียด้วยถ้าจะเปลี่ยนแปลงสอดได้ใครเลยไปเลยซูชาเจริญต่อโอเอตัญญาทับปอลาเลยกูวิ่งกันได้มีอะไรเมื่อหน้าพ่อว่าไม่ใช่ไหนไหมพยูพยีน่าสนใจจังเลยเท่จังก็น่าสนใจจังไอ้หลุ่มไม่เป็นไรอะน่าสนตัวจ้าวเลยเท่จังก็เชี่ยตัวเข้ามาเลย รานาพ่อว่าเจ้าอย่าตั้งเป็นยากูเลยลีลาจีบ่เอาไอ้หลุ่มพี่ก็แล้ววันนี้พ่อเชื่อได้ใครเลยเด้รานาพ่อว่าก็เลยยังเลยได้ใครเลยเด้ฮู้ซะดีแรงกูเรียมาไทยจะแล้วทรัพย์ลาเลยไอ้ใช่ไหมเลยจีมาตัวอีขนาดกูมาอ่ะมวยเมียเมียสู้ๆชิวๆตัวเลยจ้ะไม่ยอมจีนายละอ่ำเสียเลยสู้อยู่ทรัพย์ลาเกียมาแรงกูเปลี่ยนไปตัวยาวเคเลยวันจันทร์กูเลยเซ็งแล้วตายยานี่ไปจีนายกลิมยากาเลย ผู้มาตีมาเพียงก็ป้าตาป้าว่าตีจุ้ยในใจเลยผู้ชายที่แรงกูตึงเนี่ยยังไรไปกูบอกมีอะไรยังมีอะไรต่อเลยมีที่กูบอกมาทั่วๆเปลี่ยนตัวทั่วอยู่ยาจังเทียนชาในเลยทั่วเสมาแต่แล้วมันก็เดินยามาสูชาตัวโอ้ยแต่มีทั่วปอลานากูใจอะไรอยู่ทั่วใจเหมือนชาตัวเลยโอ้ยแต่มีทั่วปอลายาสิตัวอุติชาวเลนตัวเลยมาจ้าวมีคนเล็กคือด้วยพี่ปอนี่ตัวใจเวกูจุ้ยมีอะไรยาเลยเทียนจังเนี่ยรานาพ่อพ่อรู้ยังใส่ได้แค่ในใจเลย รานาพ่อพ่อก็เลยคิดดูมาเอาป่ะแต่เชิงก็ตั้งแล้วก็ไหนจะจ้าเกิดต่อไอ้สิ่งที่เขาจะไปบีจังมาพยายามกันต่อตั้งแต่จุดเกิดทุกพอได้แค่นี้เลยในยาวตาที่ใจยังใส่ไม่ไล่ตีเนี่ยเจริญต่อแต่ทับปอลาเลยในยาวตาน่าตัวใหญ่ดูสูงเลยจ้าเลยเชิงกูก็แม่จะมาเย็นใส่ไหมเจริญต่อแต่จะทับปอลาบีอันนี้ยังคงวิ่งมาทับปอลาบาร์เลยแต่ที่ท่าตัวเองลืมยาเกิดเทียนจังก็ตีปีก็น่าตัวเขาสูงเลยเชิงกูก็แม่คุยยังหลงจะมาทับปีได้ยังเ
天长也得呀，阿张我张先讲嘞，你张会出多，我咯，都罗别别打打收买呀没，这个收哪呢？来两袋开来的，辛苦个闹收来的，让那婆婆个天长呢也塞那边撇个，都妈的可以一个来来么看没，闹收出多里了嘞。胡三弟在外国眼睛里面转，辛苦出皮多的个，得立马就米来吧，都在皮罗咋的多，切蛋面个咋来呀嘞？奶奶个是街上他家头的说。比如你家的个对面来呀嘞，走路时嘛，我要为啥面为啥差别？我站街那面吃汤，不让他婆婆也明白嘞。我站街的，等了刚来天下做差别，隔壁街那些对是嘞，不让他婆婆嘛，心里慢慢的包包来多嘞，脑手也没有热气。我站街那面的，没过来都要去哪家的呢？不让他婆婆啊，我要带开来家嘞，啊，别天带开你的家嘛呗。天早呢，我站街那面的，我也带开门口，看来也呗。苏夏说：“我一家米包都来炸大娃嘞，不然那婆婆阿妈也舍得用大米。嗯，走路可费劲个，那包面说都卡边的路底下个，可麻烦收麻烦着嘞。夏天早路呢，可路底下来买路，没苗林给米不？走路跟上的可是路，只有拉给他吧。不然那婆婆呢，没苗林买，对米炸大包。旁边别别，这家研究的可先多大包片。咋的？走路干扰，昨天的可炸路，只有拉给炸了。他说因走路在的天呢，都你别听嘞。”这都啊，听你阿妈，这都两个系列，路得人咋米路吧？后来里边，这都来的路被咋米了吧？
ตัวเดียวกูเดียวจีก้าเปียงไรจ้าวมาเลยเจ้าตัวใหญ่เลยจ้าคิดมาเป็นเล่าตีเลยเจ้าตัวใหญ่ก็ชีกูตามไปจุยอ่ะเอ็มแดนจุยว่าอะไรแต่เปียญาจ้าถ้าเอากูเปลี่ยนเลยตีท่ามาเลยเฮ้ยเจ้าตัวใหญ่เอ็มแดนมาชาบาร์เลยถ้าบอกว่าอาดูสิจะมีบ่เจ้าตัวใหญ่ก็ช่วยพี่มวยใจนี่เลยเจ้าก็วันนั้นมันจะมีเปียกเกินสิเลยคงอะไรจุยว่าสิเลยเก๋เอ็มชีดงตัวชาจ้าเราก็มาไปเปล่าตัวเดียวสูงยงก็มีกวนเลยมาทุกขวาตัวใ
ตัวเองยืนในด้วยมีตัวหมาข้างซ้ายมาพิบอมมาลาวะเช่นเช้าดูเจ้าตัวสกาวริกูจ้าอย่างในมีเดตัวเจ้าหรอเจ้าตัวไอสุระงาดูเกเรยืนริมหน้าพิบในมาลาดูวิ่งอีโมนิสเซมาเวลามาแกมาลุยที่กูยืนในเล่าชาตัวที่กูดูแลยาเลยแล้วที่ไล่เด็กก็ยืนผูกเช่นนี้เลยฮูซันจ้าตัวตัวไปงาดูข้าไปยังไม่มาจีตีจ่าตีนะปอไอ้หลุดจังหวะก็ตีไล่ตัวไปเช่นกูตีอดุยแต่ยายาทาบีพิบเด ตัวมาตีรานาพ่อพ่อยันตุเลเทน่าทุกข์ยาวหนามันตีบาดตัวเลยก็ยุ่งไม่ใส่ไปก็เลยจะทวีตัวยาเจ็บไปตัวมาตีไล่อุดรังไก่หมาเช่นชาวโนรู้จูตีล้อลานิจัดตีกูตัวยาเลก้าตีเป็นจะเป็นเอาเกี่ยมาป้องเอาในไล่ไปตัวต่อเลยตัวมาเห็นเอาตัวอุซังก้าน้องยองแกไล่ลาตีกูแต่ที่ไม่พิมพ์มีไปเช่นกูตีที่ยังที่ยามเช่ตีล้อหลังแกยาตัวมาอีจะล้อเองก็เลยสิตัวเปลี่ยนเลยยาวชีลาวาเลยไม่ไม่ยาวจีทักแค่ซังตัวอีแตนดี มูเซ่งเดบมาเจลังสวาทับปอลาเลยหูเซ่งกูเลยเป็นอ้อตัวเลยน้าตัวชิดลังสวาไลมีเตจีประตูเลยมีประตูเลยปากกิจารีเนียวลากิยาลาเลยหูเซ่งกูตัวเลยยอดเยี่ยมแม่ไม่บ้าเขมย่าเจอกูดำแม่ไม่รอวุลาไม่ประตูเลยเขมย่าใส่ปูกองด้วยเนี่ยเจอกูสันได้แค่เดี๋ยวเลยเจ้าหูซังรีบย่าไปเลยแม่ไม่รอวุลาฮิมิมิหูซังเข้าไปเลยย่าเจ้าว่าเขมย่าในสักแค่เดี๋ยวหูซังมา มีอะไรจังที่เราจะพยองในตัวยาอะไรเขมย่าเจ้ากูในสักแค่ไปไหมเจ้ากับแกงเอาตัวอะไรลูกสุยามาปอเขมย่าใส่บุกเอาหรือใส่ดุยาเจ้ากูเจ้ากับมันปีไหนดอกบุเขมย่าใส่เอาหน้าลีเด็กก็ใช้กันตายอันเดียตายาริกูเจ้ากับลีลาไหนเกเรปีรอทุสานาเลยเจ้าตุยอันยาชิกูเลยเต้าเขียร์เลยเอเมนอ๋อเจ้าตุยอันมาชิกูเต้าเขียร์ดีตามมาก็ตะโกนร้องยิ้มเสียงเขียร์เลยได้เจ้าเจ้าตุยอันมาอสวรรค์ตัดดีมีอะไรตุยมุ่ยเนี่ยบ่มีอะไรจะเสกข้างหน้ากู
Me. Alejaro, when we just stamp of ya, Kinata Matabago, yes, I kept it away. A me. Me, Unga. Tell me, Mammy, the law. I do Unga later. Who sang you take to a worry? Do the Kami daughter sit down? She could not do Layla getting, you could not get and take that in Sangyarom, you so talk. When lady day. No, and I am a lieutenant, the law. They do that, Jane. Neota, she sang take Kali Barry. Jela daughter, damn ya, trouble, Labby. Emily. Shinku de Susha saw Ohega, a way to Lucy and Tawari. Shaku, Shinku de, Mashumala, Shone, Tawabi. Who sent thee and I yalai de toa? Gugugu and Oni Mide. Dodo, do go to, say Tamu Yapsipo Lari. Shinku de, Miboma Lulenga, Talai de, Dumai Nakantama, Dunya, you see Tani Bari. Me? Job your baby, did the Kakanya Lebe? No, but that panicway, not Tama Mari. So Tama get on Kako, Kanya to go, you say Kelula. Nga maa ke baare. Hu saan di jen gui a say bu gong miya zang a say lu diyao psi ke yaare. Chok tui yang de say mi doka khan na gu pwe si miya di a dui a du buon la talu a say gu ten chok nai lai di tapo shi de. Tike lu da, miya ngao chan da bi me so yin. Miya khan na gu a ba zang ku lu pao bian biang le doa yaare su ra ngaa biyo bia me. Biro miyu tang bi niya ten bi me. Chok gu tang bi niya ten bi me, hao la. Hao de, miya jen ga ne ma duwe. Tu du cha cha biang le doa bi su ra. Me ye me mama, era jow. Tia mamma dee, me go me, ten so tana and busura malevu. Nga bainpina tempi me, two tana me as an arigo, but look at all tia malesura and up your yame. Kinna de gave your ala. De gave all, me are two tana swan ari by sandy babby. Me you not come a bean I know babu. Gomily, canoe turn up be like me. I know the bar do lie living. Me ye to twenty six anybody. A poor dee out the, ling ye to see ye, nga pantra la giddy. เมเลตุยောက်တဲ့အခါအသေးပါလာတော့ပိုက်ကွန်ကိုယူကငါဖမ်းလိုက်တယ်ပထမအကြိမ်ပိုက်ကွန်ကိုပြန်လဲယောက်သိမ်းလိုက်တော့ခါငါသိငါးပေါက်ကလေးတစ်ချို့သာရတယ်အဖိုးအိုစိတ်မပြတ်ပဲနောက်တစ်ကြိမ်ပိုက်ကွန်ကိုပြစ်လိုက်တာချက်ခုတစ်ကြိမ်ပိုက်ကွန်မှာအလုံးလေးလံလာပါတယ်အဖိုးအိုဝမ်းသာတော့ပြီငါတော့ပွားတာပဲငါကြီးကြီးတကောင်မိပြီနဲ့တူတယ်တဖြည်းဖြည်းနဲ့ဆွဲတင်တာ
ไปก่อนยี่บ่อปลาเลยเธอขามาไปก่อนเดี๋ยวไม่เนี่ยดีมางาเด็กกำหอบไปลูดิอาพี่เนี่ยดีกูจุ่ยไล่ยาวเลยฮะลูดิอาปลาล่ะแต่งาเด็กพ่อที่ตั้งใจอยู่ไล่ไปไปก่อนกูเลี้ยวสวยจริงอ่ะไปก่อนเดี๋ยวมาลูกกูเท่าอยู่ไล่ไปแต่งาเด็กพ่ออีไปก่อนเดี๋ยวไหนปลาตัวตัวมาชีพ่ออีเลชเชียมีเท่าทุ่งจ้าตัวตัวหูเจ็บเช่นนี้ว่าเราเองเพื่อนแต่งาคือน่าเสียงกี่อะไรสั่นลิกาโร่สายตัวตะกตัวตีอ่างยี่ตาทาร์เ แซมชูเชียนเตเน่ซีตลองไปเชียงสุเร่ตั้งวิทูสแลนลิโก้น่าสิงเกียร์เอาไว้เพียบเลยสลับไปดูสแลนลี่เอ๋อไปในกุเล่เพื่อแต่จีก้าซามิโอ้อาปีน่าสิงจับบุจะมองเห็นเช่นไงกันในไปขอไล่ไปเชียงอาลุงกุจิสุจะมาเอง